30 މިނިޓް. بسم الله الرحمن الرحيم. الحمد لله رب العالمين. والصلاة والسلام على نبينا محمد وعلى آله وصحبه أجمعين. السلام عليكم ورحمة الله وبركاته. 29 މިނެޓުގެ މުޅިން އާ ޕްރޮގްރާމަކަށް އެންމެހާ ބެލުންތެރިން މަރުޙަބާ ދަންނަވަން. އަޅުގަނޑު މިއަދު ކުރިއަށް މި ގެންދަނީ 29 މިނެޓް މި ސިލްސިލާގެ 128 ވަނަ ޕްރޮގްރާމް. އަދި އަޅުމެންގެ މި ޕްރޮގްރާމަކީ ޖަމިއްޔަތުއްސަލަފާ ދާރިސް ޓީވީ ގުޅިގެން ކުރިއަށް ގެންދާ ޕްރޮގްރާމެއް. ހުކުރު ދުވަހުގެ މެންދުރުފަހު 2 ޖަހާއިރު. އާދެ، މިއަދުވެސް އަޅުމެންނާއެކު ސްޓޫޑިއޯ ވަޑައިގެން މި ތިއްބެވީ އައްޝައިޚް ޙަސަން މޫސާ ފިކްރީ އަދި އަޅުމެންގެ އަޚް މޫސާ ޝިފާޢު. ދެ ބޭފުޅުންނަށް ވަރަށް ބޮޑަށް މަރުޙަބާ އިނގޭތޯ. ކިހިނެއްތޯ ހާލުކޮޅު؟ އަލްޙަމްދުލިއްލާހް. މާޝާﷲ، އަޅުމެން ހަމަ ކޮންމެ ހުކުރު ދުވަހެއްގެ ހަމަ މިގަޑީގައި ބައްދަލުވަނީ އިނގޭތޯ. މި ހަމަ ވަރަށް އުފާވެރި ވަގުތުކޮޅަކަށް އަޅުމެން ހަމަ މި ގުނަމުން މިދަނީ އިނގޭތޯ. މިއަދުވެސް ހަމަ ވަރަށް މުހިއްމު މައުޟޫޢަކާ މި ބައްދަލުކޮށްލީ ސަލާން ކުރުމާ ގުޅޭ ގޮތުން އިނގޭތޯ. ދެން ސަލާން ކުރުން މިހެން ދެންނެވީމަ ދެން ވަރަށް ހަމަ އަނެއްހެން ނޯމަލް، ވަރަށް ސިމްޕަލް މި މައުޟޫޢެއް. ދެން އެހެންނަމަވެސް މީގެ ތެރެއިން އަޅުގަނޑު ވެސް ހަމަ ވަރަށް އެހެން ކަހަލަ ނުކުތާތައް އެބަހުރި މި ނޯޓު ކޮށްލާފަ. ދެން ސަލާން ކުރުން އަޅުގަނޑު މި ކިޔަނީ އިނގޭތޯ ޝޭޚް. ސަލާން ކުރުމެއް ނޫން، ސަލާން ކުރުން. ނޫނު ސުކުން. ދިވެހިން ކިޔާ ގޮތަށް އަޅުގަނޑު މި ކިޔަނީ އިނގޭތޯ. ސަލާން ކުރުން އިނގޭތޯ. އަދި އެއީ މައްސަލައެއް ނޫން އޭގެ ޒާތުގަ އިނގޭތޯ. މިހާރު ސަލާން ކުރުން މިއޮތީ ދިވެހި ބަހަކަށް ވެފަ އިނގޭތޯ. ދެން އޭގަ ޢަރަބި ކަލިމަ މިއޮތީ ސަލާމް. ސަލާމް ދެއްތޯ. އަޅުގަނޑަށް ހިޔެއް ނުވޭ އެއްވެސް މީހަކު ސަލާމް ކުރުން އެގޮތަށް ކިޔާނެ. ދިވެހިން ވާހަކަ ދައްކާއިރު ދެއްތޯ. ދެން ޢަރަބި ބަހުގަ މި އަޅުގަނޑުމެންގެ އިސްލާމް ދީނުގެ ގްރީޓިންގް ނުވަތަ ތަޙިއްޔަތަކީ އައްސަލާމު ޢަލައިކުމް. އެތާގަ ނޫނެއް ނޫން އޮންނާނެކީ. އެކަމް ދެން ދިވެހި ބަހުން އެ ގްރީޓިންއަށް މި ކިޔަނީ ސަލާން ކުރުން. ޝޭޚް، ސަލާން ކުރުމާ ގުޅޭ ގޮތުން ޝޭޚް މި މައުޟޫޢު ހަމަ ހުޅުވާލަމާ ޝޭޚް ހަވާލުކޮށްލާ. މީގަ އަލި އަޅުގަނޑުމެން ވަރަށް ލުއި ގޮތަކަށް ދެކުނު ކަމުގައި ވިޔަސް މި މައުޟޫޢަކީ ވަރަށް މުހިއްމު މައުޟޫޢެއް އިނގޭތޯ. އެއީ މި ކަމަކީ ސަލާމް އަޅުގަނޑުމެން އެއްބަޔަކަށް ގޮވުމާ، ސަލާމް ކުރުމަކީ، ސަލާމް ފެތުރުމަކީ މި ދީން ބާރުއަޅާ ކަމެއް. އަދި ސުވަރުގެ ވަނުމުގެ މަގެއް މި އިނގޭތޯ. އެ މާތް ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް އެންމެ ފުރަތަމަ މަދީނާއަށް ވަޑައިގެން ހިނދުގަ، އަޞްޙާބު ބޭކަލުން ތެރެއިން ފަހުން އިސްލާމްވެ ވަޑައިގެންނެވި ޢަބްދުﷲ ބުން ސަލާމް އިނގޭތޯ. އެކަލޭގެފާނު ވިދާޅުވަނީ ތިމަން ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް އެންމެ ފުރަތަމަ އެ ވިދާޅުވި ބަސް ހަނދާން އެބަހުއްޓޭ. ދެން ޙަދީޘް ރިވާ ކުރައްވަނީ، އެއީ އެކަލޭގެފާނު ޙަދީޘް ކުރައްވަނީ، أيها الناس أفشوا السلام. އޭ މީސްތަކުންނޭ ތިޔަބައިމީހުން ސަލާން ކުރުން ގިނަ ކުރާށޭ ނުވަތަ ސަލާމް ފަތުރާށޭ. ސަލާމް ފެތުރުމޭ ޢަރަބި ބަހުގަ މިތާ އަޔަސް އެއީ ގިނަ ގިނައިން ސަލާންކޮށް، އެއްބަޔަކު އަނެއްބަޔަކަށް ސަލާންކޮށް ހަދާށޭ. وأطعموا الطعام. ނިކަމެތިންނަށް، މިސްކީނުންނަށް ކާންދީ ހަދާށޭ. وصلوا والناس نيام. މީސްތަކުން ނިދާފަ ތިބޭ ގަޑީގަ، އޭގެ މާނައަކީ ދަންވަރަށް ތެދުވެ ދަމުނަމާދުކޮށް ހަދާށޭ. تدخلوا الجنة بسلام. ސުވަރުގެއަށް ސަލާމަތްކަމާ އަމާންކަމާއެކު ވަންނާށޭ. އިނގޭތޯ؟ އެހެންވީމަ، މި ޙަދީޘްފުޅުން އެބަ އެނގެންދޭ މި ދެންނެވުނު މުހިއްމު ކަންކަމަކީ، އިސްލާމް ދީނުގެ މުސްލިމުންގެ ވަރަށް ބޮޑެތި ފާހަގަތަކެއް. އިނގޭތޯ؟ އެއީ އެބައިމީހުންނަކީ އެއްބަޔަކު އަނެއްބަޔަކާ ބައްދަލުވާ ހިނދު ސަލާމް ގޮވާ ބައެއް، އިނގޭތޯ؟ ސަލާން ކުރާ ބައެއް. އެބައިމީހުންނަކީ ފަގީރުންނަށް ނިކަމެތިންނަށް ކާންދޭ ބައެއް. ޤުރްއާންގައި އެހެން އާޔަތެއް ވެސް ބާރުއަޅުއްވާފަވޭ. އަދި ދަންވަރަށް ތެދުވެ ނަމާދު ކުރުން. އެ ފަރުޟު ފަސް ނަމާދުގެ އިތުރުން އަންނަ މުހިއްމު ނަމާދެއް ދަމު ނަމާދުގެ ވާހަކަ. އެތިކްސްގެ ރީތި ކަމެއް ދޯ؟ އިސްލާމް ދީނުގެ ފާހަގަތަކުގެ ތެރެއިން މި އަންނަނީ. ކީރިތި ޤުރްއާނުގައި ﷲ ތަޢާލާ ވަޙީ ކުރައްވާފަވޭ، ތިޔަބައިމީހުންގެ ތެރެއިން ބަޔަކަށް ތިޔަ ސަލާން ކުރެވިއްޖެނަމަ، އިނގޭތޯ، ގްރީޓިންގްސް އެއް ކުރެވިއްޖެނަމަ، އެއަށްވުރެ ހެޔޮގޮތުގަ އެއަށް ޖަވާބު ދޭށޭ. އަދި އެއަށްވުރެ ހެޔޮގޮތުގަ ޖަވާބު ދޭނެ ގޮތާ، ސަލާން ކުރުމުގެ އަދަބުތަކާ، އިނގޭތޯ، ސަލާން ކުރުމުގެ ވައްޓަފާޅިތަކާ، ސަލާން ކުރަންވީ ގޮތް، އެ ކައިފިއްޔަތު ދީނުގަ ވަނީ ބަޔާން ކުރާ. މި ވަރަށް މުހިއްމު މައުޟޫޢެއް. މީގަ ހަމަ އަޅުގަނޑު މައުޟޫޢު ހުޅުވާލުމުގެ ގޮތުން ދަންނަވާލަން އެންމެ ފަހު ވާހަކައަކަށް ދަންނަވާލަން އޮތީ، ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ ޙަދީޘް ކުރައްވަނީ، ތިޔަބައިމީހުން އީމާން ނުވާ ހިނދަކު ސުވަރުގެ ނުވަންނާނެ. އިނގޭތޯ؟ އަދި ތިޔަބައިމީހުން އެއްބަޔަކު އަނެއްބައެއް ދެކެ ލޯބި ނުވާ ހިނދަކު އީމާންކަން ފުރިހަމަ ނުވާނެ. ތިޔަބައިމީހުން އެއްބަޔަކު އަނެއްބައެއް ދެކެ ލޯބި ވާނެ ކަމެއް، ލޯބި އުފެދޭނެ ކަމެއް އުނގަންނައިދެން ހެއްޔޭ؟ އެއަށްފަހުގަ ޙަދީޘް ކުރަނީ، أفشوا السلام بينكم. ތިޔަބައިމީހުންގެ މެދުގަ ސަލާން ކުރުން ގިނަ ކުރާށޭ. ސަލާން ފަތުރާށޭ. އެހެން ސަލާން ފެތުރުމަކީ އެއްބަޔަކު އަނެއްބަޔަކާ ގިނަގިނައިން ސަލާން ކުރުމަކީ ސުވަރުގެ ވަނުމުގެ މަގެއް. އެހެން މި ވަރަށް މުހިއްމު ކަމެއް. އަދި މި މައުޟޫޢުގަ ވަރަށް ދިގުކޮށް ހަމަ ވާހަކަ ދެއްކިދާނެ. ޝިފާ ކޮބާ؟ މިހާރު މި ޝޭޚް، މި ސަލާން ކުރުމާ ސަލާން ގޮވުމާ މީ ދެކަމެއްތޯ؟ އަދި އަޅުގަނޑު ހަމަ އެ ސުވާލު ކޮށްލާ ކަމަށް މި އިނގޭތޯ. މިސާލަކަށް ސަލާމް ގޮވުމާ، ސަލާން ކުރުމާ، ސަލާން ފެތުރުމާ މިހެން އަތް ދެންނެވި ވާހަކަ އަޅުމެންނަކަށް އަދި ނުއެއް އެނގޭ މީތި ސާފު މިހާރު މުސާފަހާ ކުރުންތޯ، އަނގަބަހުން ސަލާން ކުރުންތޯ މީތި ކޮންމެސް ވަރަކަށް މި ވާހަކަ ޑިފައިން ކޮށްލަން. އަދި މީގަ އަނެއް އަޅުންމެން ދިވެހި ބަހުން އެއްކަލަ ސަލާން ކުރުމުގެ ވާހަކަޔާ، ސަލާން ގޮވުމުގެ ވާހަކަޔާ މި އަންނަނީ. އިނގޭތޯ މިސާލަކަށް އަރަބި ބަހަށް ޖެހިލާއިރު ނުވަތަ އިނގިރޭސި ބަހުން ބުނާއިރުގަ އިނގޭތޯ މިސާލަކަށް ގްރީޓިންގްސް. އެއީ ހޭންޑްޝޭކެއް ނޫން. ހަމަ އަރަބި ބަހުގަ ވެސް ތަޙިއްޔަތަކީ. އިނގޭތޯ ބަޔަކަށް ގްރީޓް ކުރުމަކީ، ބަޔަކަށް ސަލާން ކުރުމަކީ އަދި މުޞާފަޙާއެއް ނޫން. އަޅުން ވަރަށް ގިނަ އަޑު މުޞާފަޙާ ކުރުމަކީ އަތާ އަތް ޖޯޑުކޮށް ސަލާން ކުރުން. އެއީވެސް ސުންނަތުގަ ސާބިތު ކަމެއް. އެހެންވީމަ، މި އިސްލާމް ދީނުގަ މިއޮތީ ސަލާން ގޮވުމަށް، އިނގޭތޯ ދިވެހި ބަހުން ގޮވުމަށް އަމުރު ކުރައްވާފަ. އަދި އެ ސަލާން ގޮވުމުގެ އެންމެ ރިވެތި ސިފަތައް ތެރޭގަ ހިމެނޭ އެ ސަލާމުގެ ލަފްޒު ކިޔުމާ އެއްކޮށް އަތާ އަތް ޖޯޑުކޮށް ދެބައި އެ ސަލާން ކުރުން ވެސް. އެހެން މި ދެ ކަމެއް އޭތި ވަކިން ބުނެފިނަމަ، ސަލާން ކުރުމޭ ބުނެފިނަމަ، އެ ސަލާން ގޮވުމެއް ނޫން. އެކަމަކު އަސްލު މިސާލަކަށް ސަލާން ކުރުމުގެ ތެރެއަށް ވަންނާނެ ސަލާން ގޮވުމުގެ ވާހަކަ ގިނަ. އިނގޭތޯ؟ މިސާލަކަށް ގެޔަކަށް ވަންނައިރު ސަލާން ކުރާށެކޭ ނޫން ކިޔަނީ، ސަލާން ގޮވާށޭ ބުނާ. އެހެންވީމަ އޭގެ ތަފާތުތަކެއް އެބަހުރި، އެއްގޮތްވާ ކަންކަމެއް އެބައާދޭ. މިސާލަކަށް ބައެއް ހާލަތްތަކުގަ މި ސަލާން ގޮވުން ނުވަތަ ސަލާން ކުރުން. އެހެންނޫންތޯ؟ މިސާލަކަށް ސަލާން ނުކުރެވޭ ހާލަތްތަކެއް ވެސް ބައެއް ފަހަރު ދިމާވޭތޯ؟ ދެން އޭގެ ކުރިން އަޅުގަނޑު ހަމަ އަހާލާ ހިތްވަނީ މިހާރު އެކެއް ސަލާން ކުރުމާ ގުޅޭ ގޮތުން ދެން ވަރަށް އަނެއްހެން ވަރުގަދަ ވާހަކަތަކެއް ޝޭޚް ތި ވިދާޅުވީ. އިނގޭތޯ؟ ދެން އަންހެނުންނާ ފިރިހެނުންނާ ސަލާން ކުރެވިދާނެތޯ މިވެސް ހަމަ ސުވާލެއް އުފެދޭ. އެއީ ބައެއް މީހުން އެބަ ބުނޭ އަންހެނުންނާ ފިރިހެނުންނާ ހަމަ ސަލާން ކުރެވޭނެ، ދީނީ ގޮތުން ވެސް އެކަމަށް ދަލީލު ވެސް އެބަ ހުއްޓޭ. ޝޭޚް ކީކޭތޯ ވިދާޅުވާނީ އެކަމަށް؟ އަޅުގަނޑަށް ހަމަ އެއްގޮތަކަށް ނުވިސްނޭ މި. މިސާލަކަށް މީހަކު އޭނާގެ އަމިއްލަ ވިސްނުމުން ބުނެފާނެ ހަމަ ކޮބާހޭ މައްސަލަ، އަންހެނުންނާ ފިރިހެނުންނަސް ހަމަ ސަލާން ކުރަންވިޔަ ދީނުގެ ވަރަށް ރިވެތި އާދައެކޭ. ދެންމެ ޝޭޚު ވެސް އެ ކިޔާދިނީ ނޫން. ސުވަރުގެ ވަންނަ ކަމެކޭ، އީމާންކަމުގެ ތެރެއިން ހިމެނޭ ކަމެކޭ. އެކަމަކު އެ ދަލީލު ހުއްޓޭ ބުނީމަ އަޅުގަނޑަށް ހަމަ އެ ގަބޫލު ކުރެވެނީ. ބައެއް ޙަދީޘްފުޅުތަކުގަ އެބަހުރި ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ، "إني لا أصافح النساء." މިއަށްވުރެ ޞަރީޙަކޮށް ކިހިނެއްތޯ ބުނާނީ؟ މާނަޔަކީ، ތިމަންކަލޭގެފާނަކީ އަންހެނުންނާ އަތާ އަތްޖޯޑު ކުރައްވާ ބޭކަލަކީމެއް ނޫނޭ. ދެން އެއްކަލަ އަޅުން އެކަމް ދެން އެއްކަލަ މައުޟޫޢަށް މިދަނީ. އިނގޭތޯ؟ އެއީ ސަލާން ގޮވުމާ ސަލާން ކުރުމާ ތަފާތު މި އަންނަނީ މި މައުޟޫޢުގަ. އެހެންވީމަ އަންހެނަކު ވެސް ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމައަށް ސަލާމްގެ ޢިބާރާތް، "السلام عليكم ورحمة الله وبركاته." އެފަދައިން އެ ސަލާމް ގޮވައިފި ނަމަ ދިވެހި ބަހުން ބުނާ، އެކަލޭފާނަށް ޖަވާބު ދެއްވާނެ، ޖަވާބު ދެއްވާން ވެސް އެބަހުރި. އެކަމަކު އަންހެނެއްގެ އަތުގަ އެކަލޭފާނު ބީހި ވަޑައި ނުގަންނަވާ ކަމަށް ޢާއިޝާ ރަޟިޔަﷲ ޢަންހާގެ ޙަދީޘްފުޅެއް އެބަ. އަދި ދެންމެގަ ޞަރީޙަ ޢިބާރާތުން ޙަދީޘްކަން ތިމަން ކަލޭގެފާނަކީ އަންހެން ކަނބަލުންނާ އަތާ އަތްޖޯޑު ކުރައްވާ ބޭކަލަކީމެއް ނޫނޭ. އަދި ބައިޢަތު ހިއްޕަވަން ފިރިހެން ޞަޙާބީންނާއެކު އަތް މަތީގަ އަތް ބާއްވާ ބައިޢަތު ހިއްޕަވާ ހިނދުގަސް އަންހެން ކަނބަލުންނާ ބައިޢަތު ހިއްޕަވާފަ ވަނީ އެ ބައިޢަތުގެ އެ އެދޭ އެދުން ނުވަތަ އެ ބައިޢަތުގަ އެ އެއްބަސްވާ ވަޢުދު އިނގޭތޯ، ބަހުރުވައިން ވާހަކަ. އޭގެ އެއްގޮތަކަށް ވެސް އަތާ އަތްޖޯޑު ކުރުމެއް ނެތި. އެހެންވީމަ، ބައެއް މީހުން ބުނޭ އަންހެނުންނާ ސަލާން ކުރޭ. ދިވެހި ބަހުގަ މި އަންނަ އެކަ ސަލާން ގޮވުމާ ސަލާން ކުރުމާ ތަފާތު މީ. އެއްގޮތަކަށް ވެސް ހަމަ ދީނުގަ މި ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމްގެ ހިދާޔަތެއް ނުވަތަ އެކަލޭގެފާނު ކުރެއްވި ކަމެއް ވެސް ނޫން އަންހެނެއްގެ އަތުގަ ސަލާން ކުރުމުގެ ގޮތުން ބީހުމަކީ. އެހެނެއް ނޫން އަންހެން ކަނބަލުންނަށް ވެސް ހަމަ ސަލާމަށް ޖަވާބު ދެއްވާފައިވޭ މާތް ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް. ޝިފާ، ދެން އަޅުމެންގެ މުޖުތަމަޢުގަ ދެން ވަރަށް ބޮޑަށް ހަމަ ފެންނަ ކަމެއް އިނގޭތޯ މި އަނެއްހެން. ވަރަށް ހަމަ ރަނގަޅަށް ހެޔޮކޮށް އުޅޭ މީހުންގެ ތެރޭގަ ހަމަ އަންހެނުންނާ ފިރިހެނުންނާ ހަމަ އަތާ އަތްޖޯޑުކޮށް ސަލާން ކުރާ މަންޒަރު އަޅުމެންނަށް ދެން ހަމަ ޓީވީން ވެސް ހަމަ ވަރަށް ގިނަ ފެންނަ މަންޒަރެއް އިނގޭތޯ. ދެން އަޅުމެންގެ ތެރޭގަ ދެން އެމީހުންނަކީ ނަމޫނާއެއްކަން ވާހަކަ ދައްކަމުންދާ މީހުން ވެސް ހަމަ އަތާ އަތްޖޯޑުކޮށް ސަލާން ކުރާ މަންޒަރު ވަރަށް ގިނަ ފެނޭ. އަންހެނުންނާ ފިރިހެނުންނާ. ދެން މީ ދެން އެމީހުން ބުނަނީ ދެން ކޮބާހޭ މީގެ އެހާ ބޮޑު މައްސަލައަކީ؟ އަހަރެމެންގެ ހިތުގަ ނޯވޭ އެހާ ބޮޑު ކަމެއް. ނިޔަތޭ ހުރި އެއްޗެއް. ނިޔަތޭ ހުރި އެއްޗަކީ. ހިތުގަ އެއްވެސް އެއްޗެއް ނޯވޭ. އަދި ހަމަ އަންހެނަކާ ނުވަތަ ފިރިހެނަކާ އެހެން އަތްޖޯޑުކޮށް ސަލާން ކޮށްލިޔަކަސް އަދި މާބޮޑު މައްސަލައެއް ނޫނޭ. މިސާލަކަށް ދެން އެންމެ ބޮޑު ހުއްޖަތަކަށް އަބަދުވެސް މި ގެންނަނީ އަޅުގަނޑުމެން ދެން ވަރަށް ދެރަ މައްސަލައެއް މި. އަބަދުވެސް އެކަމުގެ ހުއްޖަތަކަށް. މިސާލަކަށް އަޅުގަނޑުމެން ދެން އަބަދުވެސް މި ރިފާ ކުރަނީ ދީނުގެ ތެރެއިން ރަސޫލު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ނުވަތަ ﷲގެ އަމުރުފުޅެއް އައިސް އޮތީމަ އެއަށްތާ އަޅުގަނޑުމެން މުސްލިމުން ރިފާ ކުރާނެ. އެކަމަކު ދެރަ މައްސަލައަކީ އަޅުގަނޑުމެންގެ ތެރޭގަ ނަމޫނާ ދައްކަން ތިބޭ ބައެއް ހަމަ ބޮޑެތި މީހުން ހަމަ އެމީހުންގެ ރިފަރެންސަކަށް މި ނަގަނީ ބައިނަލްއަގުވާމީ ގައުމުތަކުގެވެސް ހަމަ ބޮޑެތި ބައްދަލުވުންތަކަށް ދާއިރު ހަމަ އަންހެން ބޭފުޅުންނާ ފިރިހެން ބޭފުޅުންނާ އަތްޖޯޑުކޮށް ސަލާން ކުރޭ. އެއީކީ މައްސަލައެއް ނޫނޭ. އެއީ އަސްލު މި ހުރިހާ ވެސް އެއްބައިވަންތަކަމެއް އަސްލު. ދެން އެހެން ދެން ކޮންމެސް ނަމެއް ކިޔަންވީ ދެން. ދެން އެކަމަކު އަޅުގަނޑުމެންގެ ތެރޭގަ މިސާލަކަށް މި އަތާ އަތްޖޯޑުކޮށް ސަލާން ކުރުމުގެ މައްސަލައިގަ މި ޝޭހަކު މިހެން މައުލޫމާތު މިހެން ދިނަސް ހަމަ ރުޅިއަންނަ މީހުން އުޅޭނެ. އެކަމަ އެކަންކަމަށް އެއްބަސްވާ މީހުން އުޅޭނެ. އެއީ ވާނެ ގޮތަކީ މިސާލަކަށް މި އަންހެން ދަރިންނަށް ރައްކާތެރިވާ މީހުން ހަމަ ބަލާނެ ހިލޭ ފިރިހެނުންނާ އެމީހުންގެ އަންހެން ދަރިން ވީހާވެސް ދުރުގަ ގެންގުޅެވޭތޯ. އެއީ ތަބީޢީ ކަމެއް އަސްލު. ދެން އަނެއްކާ ސަލާން ކުރުމުގެ ވަރަށް ގިނަ ގޮތްގޮތް އެބަހުއްޓޭ ޝިފާއު. މިހާރު އަޅުމެން ތެރޭގަ އަތާ އަތްޖޯޑުކޮށް މި ސަލާން ކުރަނީ. އެހެން މި އެހެން ދީންތަކުގަ ކޮނޑާ ކޮނޑު ވެސް ޖައްސާ. ކޮލަށް ވެސް ދޮން އެބަދޭ. އަދި ހިލޭ އަންހެނުން ހިލޭ ފިރިހެނުން އިނގޭތޯ އެއީ. އެހެން އެމީހުން ބުނަނީ ހަމަ އެމީހުންގެ ސަލާމޭ ހަމަ އެއީ. ކޮބާ މީގެ މައްސަލަޔަކީ ޝޭހު؟ ހަމަ އެގޮތަށް އަޅުމެންނަށް ހަމަ އޭތި ހަމަ އެހެން ކިޔާ ހަމަ ދިރުވިދާނެ ނޫންތޯ ހަމަ. އަލީ ހަމަ އެބަހުރި ވަރަށް ގިނަ އާދަކާދަ. އިނގޭތޯ އޭގެ ތެރޭގަ އަރަބިންގެ ތެރޭގަ ހުރި އާދަކާދަތަކާ ދެމަތި ފާހަގަކުރި ފަދައިން ޣައިރު މުސްލިމު އާދަކާދަތައް ވެސް އެބަ ހުރި. ހަމަ އޭގެ ތެރޭގަ ހަމަ މި ކޮލަށް ދޮން ދިނުން. އެއީ ހަމަ ބައެއް އަރަބި ގައުމުތަކުގަ ހަމަ ކުރެވޭ ގޮތް. އެބަހުރި ހަމަ ނޭފަތާ ނޭފަތް ޖައްސާ މި ހަމަ ޖައްސާލުން. މި ހަމަ ބައެއް ސަގާފަތްތަކުގަ ހުރި ސަލާމް ކުރުމުގެ އާދަކާދަ. އަނެއްބައި ހަމަ އަޅުގަނޑު ހަނދާންވޭ ސޫދާންގެ ސަލާމް ކުރުމުގެ ވައްޓަފާޅި ތެރޭގަ ކޮނޑުގަ އަތްޖަހާލުން ދެމީހުން އެކަކު އަނެކަކަށް. އިނގޭތޯ މި ވައްޓަފާޅިތަކެއް. ދެން އަތަށް މިސާލަކަށް މި ބޮސްދިނުން. ބައެއް ކަލްޗަރތަކުގަ ދެބޯ ހަމަ ބާރަށް މިހެން ޖަހަން ވެސް ޖަހާނެ. އެހެން ސަލާމް ކުރުމުގެ ވަރަށް ގިނަ އާދަތައް އެބަހުރި. އެހެން ހުރިހާ ކަމެއް އަޅުގަނޑުމެން ހިލޭ އަންހެނުންނާ ފިރިހެނުންނާ ކުރަން ވެއްޖިއްޔާ ދެން ހަމަ ވަރަށް އުނދަގޫ ހާލަތަކަށް ދާނެ. އެހެން. އަދި މީގަ ހަމަ މި އެ ހުއްޖަތެއްކަމަށް އެ ދައްކާ ބޭފުޅުން އެ ހަމަ އަމިއްލަ ގިނަ ވާހަކަ މި ގެންނަނީ. އިނގޭތޯ؟ މި ދީނަށް އައިސް އަޅުގަނޑުމެން ނަމޫނާ ބަލަންވީ އުއްމަތަށް ފޮނުއްވި ކައު ސާހިބާ މުޙައްމަދު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމްގެ ނަމޫނާއަކު ނެތް އެކަމެއް. އިނގޭތޯ؟ ސާބިތުވާކަށް ނެތް. ދެން އެހެނެއް ނޫން ބަޔަކު މީހުން އެމީހުންގެ ބުއްދިން ދީން އެމީހުންގެ ހަމަތަކަށް ފައްތައިގެން ވާހަކަ ދައްކާނަމަ. ކޮންމެ ވާހަކައެއް ދައްކަފާނެ. ކޮންމެ ކަމެއް އޯކޭ ވެގެން ދާނެ. އަޅުގަނޑު ދެންމެ ހަމަ މި ދެންނެވި ވާހަކަ ތަކުރާރު ކޮށްލާނަން އިނގޭތޯ. ބައެއް ހަމަ ގިނަ މީހުން ހަމަ ބުނަނީ އަހަރެމެންގެ ހިތަކު ނޯވޭ މާ ބޮޑު އެއްޗެއް އަދި އެހެން އަދި ސަލާމް ކޮށްދޭ. ޝޭޚް ކީކޭތޯ ވިދާޅުވީ މިކަމާ ދޭތެރޭ؟ އަދި މީގަ އަނެއް ބައެއް މީހުން ބުނާނެ ހަމަ އިނގޭތޯ އީމާންކަން އޮންނަނީ ހިތުތެރޭގަ ނޫން ހެއްޔޭ. އެކަމަކު އެއީ އަސްލު މުޅިން ހަގީގަތާ ޚިލާފު ވާހަކަ އިނގޭތޯ. އެއީ ދީނުގަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ވަނީ ޒިނޭއަށް މަގުފަހިވާނެ ހުރިހާ ދޮރެއް ބަންދުކުރާ. ދެން މިހެން ބުނެ ބުނަން ދެން ސަލާން ކުރުމަކީ ޒިނޭ އިނގޭތޯ. އަނެއް ޝައިޠާނާގެ މި މަގުތައް ފެށިގެން އަންނަނީ އެންމެ ފުރަތަމަ ޝައިޠާނާ އިންސާނަކާ އަމުރެއް ނުކުރާނެ ބުދަށް ސަޖިދަ ޖަހާކަށް ވެސް. ނުވަތަ ބަނގުރާ ބޯކަށް، މީހަކު މަރާކަށް ވެސް. ފެށިގެން ދާނެ ކުދި ކުދި ފާފަތައް ތެރޭ. އެހެންވީމަ ކީރިތި ޤުރްއާނުގަ ﷲ ތަޢާލާ ވަޙީއެއް ނުކުރައްވޭ ޒިނޭއަށް ކައިރި ނުވާށެކޭ. އެ އިލާހު ވަޙީ ކުރެއްވި އަނެއް އެހެން ކީރިތި ޤުރްއާނުގަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ވަޙީ ކުރައްވަނީ ޒިނޭ ނުކުރާށެކޭ ނޫން. ވަޙީ ކުރަނީ ولا تقربوا الزنا. ތިޔަބައިމީހުން ޒިނޭއަށް ކައިރި ނުވާށޭ. އެހެންވީމަ ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމްގެ ޙަދީޘްފުޅުތަކުގަ އަންނަނީ ލޯ ޒިނޭ ކުރޭ، އެއީ ޙަރާން ތަންތަނަށް ބެލުމެއް. އަތް ޒިނޭ ކުރޭ، އެއީ ޙަރާން ގޮތުގައި އަތުން ބޭނުން ކުރާ ކުރުމެއް. ފައި ޒިނޭ ކުރޭ، އެ ފައިން ﷲ ތަޢާލާ ޙަރާން ކުރެއްވި ޢަމަލުތައް ކުރަން ހިނގާ ހިނގުމެއް. ދެން އެ ތެދުކުރަނީ އޭނާގެ ޖިންސީ ގުނަވަނެއް. އިނގޭތޯ؟ އެހެންވީމަ، ޝަރުޢީ ގޮތުން އެ ބޮޑު ފާފައެއް އަރައިގަތުމުގަ އާޚިރުގަ ޢަމަލު ކުރާނެ ގުނަވަނަކާ އެ ކުރިން ހަމަ ގުނަވަންތަކުން ﷲ ނަހީ ކުރެއްވި ކަންތައްތައް ހިނގާ ވާހަކަ ޙަދީޘްފުޅުތަކުގަ އައިސް ހުރީ. އެހެންވީމަ، އެ އެއްގޮތަކަށް ވެސް ތިމަންނަމެންގެ ހިތަށް އެއްވެސް ކަމެއް ނުވޭ، އެ ވާހަކަ އެހެން އެ ބުނާ މީހުންގެ ވާހަކައިގަ މާބޮޑު ދެކޮޅެއް ނުޖެހޭ އިނގޭތޯ. އަނެއްކާ ތީގަ ދެން އަޅުގަނޑު ހަމަ ހިތަށް އަރާ ސުވާލެއް މީ ފިރިހެން ބޭފުޅުން ވެސް އަދި އަންހެން ބޭފުޅުން ވެސް ޢިއްފަތްތެރިކަމަށް ލޯބިކުރާ މީހެއް ނަމަ، ހަމަ ހިލޭ ފިރިހެނަކަސް އަދި ހިލޭ އަންހެނަކަސް އަތްޖޯޑު ކުރަން ކީއްކުރަން ބީހިލަން ވެސް އިނގިލި ޖައްސަން ވެސް އެމީހުން ނުރުހޭނެ. އެ ހަމަ އަޅުގަނޑުމެންގެ ތެރޭގަ ހަމަ ފެންނަ، މަދުންނަމަވެސް ހަމަ ފެންނަ ހަމަ މަންޒަރެއް އިނގޭތޯ. އެ ހަމަ ޢިއްފަތްތެރި އަންހެނަކު އަދި ފިރިހެނަކު ވެސް ހިލޭ އަންހެނެއް ގައިގަ މި އިނގިލި ކުރި ޖެއްސެން ވެސް އެމީހުންނަށް އެހާ ފަސޭހަ ކަމަކަށް ނުވޭ. އަޅުގަނޑު ހަމަ ތިޔަން އިތުރު ކޮށްލާނަން އިނގޭތޯ. މި ބަލަމާ ހިނގާ ދުނިޔެވީ ހަމަތަކުން ބަލާއިރުގަ މި މިސާލަކަށް އިނގިރޭސިވިލާތުގެ ރާނީ ނުވަތަ ހުޅަނގުގެ ގައުމުތަކުގަ އެބަ ތިބި. ދެން މިހާރު އެމީހުންގެ ކަންތައްތައް ވެސް މަޑުމަޑުން އެމީހުން އަމިއްލަ ބަދަލުކުރަމުން ދަނީ. އެކަމަ އެމީހުންގެ އަސްލަކީ ރޯޔަލް ފެމިލީގެ އަންހެންވެރިން އަނެއް މި އާދައިގެ މީހުންނަށް އިނގޭތޯ. ރޯޔަލް ފެމިލީން ބޭރު މީހުންނާ ހަމަ މިދަންނަވަނީ އަންގިއެއް ނުލައްވާ ނުވަތަ އަތްޖޯޑުކޮށް ސަލާން ކުރުން މަނާ. މި ރޯޔަލް ޕްރޮޓޮކޯލްސްތަކުގެ ތެރޭގަ ހުރި ކަންކަން. މިހާރު މިސާލަކަށް އަޅުގަނޑުމެން މި ވާހަކަ ދައްކާތީ ކަންބޮޑުވާ ބޭފުޅަކު މިހާރުވެސް ބައްލަވާލައްވާ. އެހެންވީމަ، އެއީ އެއްކަލަ ދުނިޔޭގެ މީސްތަކުން ނުދަންނަ އާ ކަމެއް އިސްލާމް ދީނުން ގެނެސްގެން އުޅެނީކީ ވެސް ނޫނޭ އިނގޭތޯ. އެހެންވީމަ ހަމަ އެއީ އެމީހުންގެ މަގާމާ، އެމީހުންގެ މަކާނަތާ، މަންސިބަށްޓަކާ ކޮށް އުޅުނު ކަންކަން. އެކަމް އިސްލާމް ދީނުގަ މިއޮތީ އަހަރުމެންގެ ޢިއްފަތްތެރިކަމާ، ﷲ އަށް ކިޔަމަންތެރިކަން ކިޔަމަންތެރިކަން އަދާކުރުމުގެ ގޮތުން މިކަން ކުރަންވީމަ. މާ ބޮޑުކޮށް، މާ ބޮޑުކޮށް، މާ ރީތިކޮށް ގެނެސް. ދެން ސަލާން ކުރުމުގެ އަނެއް އާދަކާދަތަކަށް ބަލާފިޔާ ބައެއް ގައުމުތަކުގަ އަނެއްހެން ކޮންމެސް ވަރަކަށް ގުދުވެލާ ސަލާން ކުރުމުގެ ކުޑަކޮށް ބޯ ތިރިކޮށްލާ. އިޙްތިރާމް ކުރުމުގެ ގޮތުން ބޯ ތިރިކޮށްލާ. އެކަމް އަޅުގަނޑުމެން ބޯ ތިރިކޮށް ގުދުވަން ވެއްޖިއްޔާ ނުވަތަ ރުކޫޢަށް ދާން ވެއްޖިއްޔާ އެއީ ވަރަށް ބޮޑު މައްސަލައެއް ދެއްތޯ ޝޭޚް؟ ދީނީ ގޮތުން ވެސް މަނާ ކަމެއް އިނގޭތޯ. އޭގަ ބަލަމާ ހިނގާ، މާތް ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ބައެއް މަޖްލިސްތަކަށް ވަޑައިގަންތީމާ އަޞްޙާބޭކަލުންނާ އެކަލޭފާނާ ބައްދަލުކުރަން އައިސް ތިބޭ ވަފުދުތަކުގެ މީހުން ތެދުވުމުން އިތުރު އެކަލޭފާނު ޙަދީޘްގަ ނުތެދުވުމަށް. އަދި ބައެއް ސުންނަތްތަކުގަ ވޭ، އެމީހަކު އަންނަ ހިނދުގަ މީސްތަކުން އޭނަގެ އިސްތިޤްބާލުގަ ތެދުވުމަށް އެދޭ މީހާ، އޭނާއަށް ހުރި ވަޢީދުގެ ތެރޭގަ އޭނާގެ މަޤާމް ނަރަކައިން ލިބިގަންނާށޭ. ވަރަށް ނުރައްކާތެރި. އިނގޭތޯ؟ ވާހަކައަކީ މީހާގެ ހިތަށް ބޮޑާވެރިކަން ވަންނަ ކަމެކޭ އެއީ. އޭނާ މީސްތަކުން މަޤާމް ދީ އޭނަ ފަޚުރުވެރި ކުރުވާ. އެވަރަށް ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ނަހީ ކުރައްވާ ކަމެއް. އެހެންވީމަ އަޅުގަނޑުމެން ސަލާމެއްގެ ގޮތުގަ ދެންމެ ތި ފާހަގަކުރި ފަދައިން މިސާލަކަށް ބައުކުރުން. އިނގޭތޯ؟ އެ ގުދުވެލުން. ނުވަތަ މި ރަސްރަސްކަލުންނަށް ނުވަތަ އެމީހުންގެ ޢިއްޒަތަށްޓަކާ ގުދުވެލުން. ކުރުނީސް ކުރުން. ކުރުނީސް ކުރުން ނުވަތަ ކާޓްސީ މީ ހަމަ އިސްލާމް ދީނުގަ ހުއްދަވާނެ ކަންކަމެކޭ ނުބުނެވޭ. ޝޭޚް، އަސްލު އެހާވަރަށް ތީތި މި މަނާވެގެން އަދި ތިހާ ނުރައްކާ ވަޢީދެއް ތީގަ އައިސް ތި އޮތީ އަސްލު މި އިންސާނުންނަށް ވީތީ ޠަބީޢަތުގަ އަދި ކިތަންމެ ރަނގަޅު މީހެއްކަމުގަ އަދި މި ވަގުތުގަ ފެނުނަސް އޭނަގެ ހިތަށް އެ ވަނުން ވަރަށް ގާތްވީމޭ އަސްލުގަ އެހެން އެ ކަންކަން އެހާ ކިބުރުވެރިކަން. ކިބުރުވެރިކަން. ކިބުރުވެރިކަމުގެ ޒައްރެއްގެ މިންވަރު ވެސް އެމީހެއް ހިތުގަ މި ސުވަރުގެ ނުވަންނަން. ނިކަން ވިސްނާލައްވާ އެކަމުގެ ނުރައްކާތެރިކަން. އެހެން އެއްވެސް މީހަކު އެ ކަންކަމަށް މާބޮޑަށް އެދި، އެ ކަމަށް ލޯބިކޮށްގެން ނުވާނެ. އެނަކަ އިންސާނީ ޠަބީޢަތަކީ ހަމަ ވާހަކައަކީ އެހެން މީހުންގެ މަދަހަޔާ ސަނާޔާ ކިޔުމަށް ވަރަށް ބޮޑަށް އެދޭ ޠަބީޢަތެއް ދެއްތޯ. ދެން އަދި މިހެން ހުއްޓާ އެހެން މީހުން އޭނަ ފެނުނީމަ ކުޑަކުޑަކޮށް މިހެން ހަދާ ގުދުވެލާ. އަޅުގަނޑު ތެރޭ މިހާރު ފެނޭ ނޫންތޯ؟ މިސާލަކަށް ސިޔާސީ ބައެއް މީހުން އެ އަމަލުތައް ހުންނަ ގޮތުން ރަނގަޅަށް ހުންނަ މީހުންގެ ސަލާކުވާ ދަރަޖައެއް ހުންނަ. މީގަ ޝިފާ ތިފާހަގަ ތިކަން ފާހަގަކުރީމަ އަޅުގަނޑަށް ފެނިގެން ދިޔަ މި ހަމަ ސޯޝަލް މީޑިއާގެ ވީޑިއޯ ޕޯސްޓެއްގަ އިނގޭތޯ. ހަމަ އިސްލާމީ ދުނިޔޭގެ ޝޭޚެއް. އޭނާޔާ މީހުން ސަލާން ކުރަމުން ދަނިކޮށް އެހެން މީހަކު ގުދުވެލާފަ އޭނާގެ އަތަށް ބޮސްދީ ހަދަން ފެށީމަ ޝޭޚް ވަރަށް ހިތްހަމަ ނުޖެހިގެން އެކަން މަނާ ކުރަމުން ދިޔަ. އަޅުގަނޑު އެ ވާހަކަ މި ހަމަ ގުޅުވާލަނީ ބަލަމާ ހިނގާ އަޅުގަނޑުމެންގެ އަވަށްޓެރި ބައެއް ގައުމުތަކުގެ ފާދިރިން، ޕީރުން، އިނގޭތޯ، ޕަންޑިތުން. އެމީހުންނަށް ގުދުވެފަ ކުރުނީސްކޮށްފަ ބޯތިރިކޮށްފަ ސަލާން ކުރާ. އަދި އޭގެ ހައްދު ފަނަޅާ. އެހެން ހަމަ ސަޖިދަ ކުރުމާ ހަމަ އެއްފަދަ ވާ ނުވަތަ ސަޖިދަ ކޮށްގެން ނޫނީ ސަލާން އެމީހުންނަށް ނުވެސް ކުރެވޭނެ އެމީހުންގެ ދީނީ ޢިލްމުވެރިންނަށް ނުވަތަ ޕަންޑިތުންނަށް. މި ބޯ ގުދުކުރުން އެހެން ހަމަ މައްސަލައެއް ވަރަށް ބޮޑު ވާހަކަ. ތިވަރުގެ ވަޢީދެއް އައިސް ހުންނާނެ ވަރަށް ބޮޑު މައްސަލައަކަށް ވާއިރު. އަޅުގަނޑުމެން ތެރޭގަ ހަމަ ފެންނަ މަންޒަރެއް އިނގޭތޯ އެއީ. ހަމަ އެއްކަލަ ތަންކޮޅެއް ބޮޑެތި މީހުންނާ ސަލާން ކޮށްލާއިރު ހަމަ މިހެން ސަލާން ކޮށްލާ ދެން އެއްކަލަ މިހެން ވަރަށް ބޮޑަށް މިހެން ނޫން ހަމަ ބޮޑުކޮށް ހަމަ ގުދުވެލާ އިނގޭތޯ. އެ ދެން އިޙުތިރާމް، އަދަބު އިޙުތިރާމް ކުރުމުގެ ގޮތުން ކުރާ ކަމެއް ކަމަށް ދެން އެ ވަނީ. މިހާރު އޭގަ ވާ ގޮތަކީ އެވަރަށް މީހަކަށްޓަކާ އިޙުތިރާމުގަ ބޮޑު ކުރުމަކީ މަނާ ކަމެއް. މިއޮތީ ދީނުގަ އަންގަވާ މިއަށްވުރެ ބޮޑަށް ދެން ކޮން އިޙްތިރާމެއްތޯ އަދާކުރަނީ. އެހެންވީމަ ދީނީ ގޮތުން މަނާ ކަމެއް. އަޅުގަނޑު މި ދެންނެވި ފަދައިން މި ވާހަކަތައް ދެކެވުނީމަ ފަހަރެއްގަ ހިތްހަމަ ނުޖެހޭ ބޭފުޅަކު ވެސް ބައްލަވާލައްވާ. މި އިންޑިއާ ނުވަތަ ސްރީ ލަންކާ މި ބުޑިސްޓުންގެ އިނގޭތޯ މި ހަމަ ތައިލެންޑް ހިސާބުގެ ހަމަ އެމީހުންގެ ފާދިރީންނަށް، ހަމަ އެމީހުންގެ އެ ޕަންޑިތުންނަށް މީސްމީހުންގެ ސަލާން ކުރަން ވެގެން ގުދުވާ މިންވަރު. އެހެންވީމަ އިސްލާމް ދީނުގަ އެކަންކަން މަނާ ކުރައްވާފަ. މިހާރު އަޅުގަނޑުމެން މުސްލިމުންގެ ހައިސިއްޔަތުން ގަބޫލު ކުރަންޖެހޭ ރަސޫލު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަށް ވުރެ ވަރުގަދަ މާތް ޝަޚްޞެއް ނުހުންނާނެ. އެކަލޭގެފާނު އެ މަނާ ކުރަނީ އެކަލޭގެފާނަށްޓަކައި ވެސް އެކަން ނުކުރުމަށް. އެހެންވީމަ ފަހަރެއްގަ ހިތްޕުޅަށް އެހެން ވަދެދާނެތާ. އެހެން ހުރިހާ ނުބަޔަކުން ސަލާމަތްވުމަށް އެކަލޭގެފާނު އެވީ ވާހަކައަކީ ރައްކާތެރިކަން ބަހައްޓަން ޖެހެން ނޫންތޯ އަޅުގަނޑުމެން އާދައިގެ މުސްލިމުން ވެސް. ޝޭޚް، މި މައުޟޫގެ ތެރެއިން ދެން ހަމަ އެބަ އުފެދޭ ވަރަށް އަނެއް އާދަޔާ ޚިލާފު ނުކުތާ އިނގޭތޯ. ދެން ހަމަ ދެ ފިރިހެނުން ހަމަ މުސާފަހާއާ އެކު ސަލާން ކުރާ އިރުގަ ހަމަ އުފެދޭ ނުވަތަ މި ކުރިމަތިވާ ކަމެއްގެ ވާހަކަ. ބައެއްފަހަރަށް މިސާލަކަށް ހުރެދާނެ މީހަކު ވަރަށް ދެއަތަށް އެއްޗެއް ލާގެން، މިސާލަކަށް ވާހަކައަކީ ދެ ކޮތަޅު ލާގެން، ތަންކޮޅެއް ބަރުކޮށް ދެ ބަންދުވެފަ ހުއްޓާ ހަމަ މި މީހަކު ހަމަ މި މުސާފަހާ ކުރަން ހަމަ އަތް ދިއްކޮށްލަފާނެ އިނގޭތޯ. ދެން އަޅުގަނޑު މި ވާހަކަ މި ދަންނަވަނީ އެއްގޮތެއް ވާހަކައަކީ މި މިކަން ވާހަކަ ސަލާން ކުރާތީ އުނދަގޫވެގެން. އެހެންނަސް ވާހަކައަކީ މި ހާލަތުގަ ވަރަށް އުނދަގޫވޭ ބައެއްފަހަރަށް ސަލާން ކުރަން، މުސާފަހާ ކުރަން އިނގޭތޯ. ޝޭޚް، މިކަހަލަ ދަނޑިވަޅުތަކަށް ކިހިނެއްތޯ ހަދަން ޖެހެނީ؟ މިހާރު ސަލާން ހަމަ ގޮވާލިސް ހަމަ ރަނގަޅެއް ނޫންތޯ؟ އައްސަލާމު ޢަލައިކުމް ނޫނީ ވާހަކަ އެހެން ގޮވާލިސް ހަމަ މައްސަލައެއް ނޫންތޯ އެއީކީ؟ އާދެ، އަދި ހަމަ އިޝާރާތާ އެއްކޮށް އިނގޭތޯ. އިޝާރާތާ އެއްކޮށް އައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲ ވަބަރަކާތު ނުވަތަ އައްސަލާމު ޢަލައިކުމް. އިޝާރާތާ އެއްކޮށް ގޮވާލުން ހަމަ ފުދިގެންވޭ. އެ ދަނޑިވަޅަކީ ސަލާން ގަލާން ކުރެވޭނެ ދަނޑިވަޅެއްކަމަށް ތި ވިދާޅުވި ފަދައިން މީހެއްގެ އަތުގަ އޭތި މީތި ހުރެގެން އޭނަ ނުފުއްލޭ ގަޑީގެ ސަލާން ކުރަން އުޅުމަކީ ވަރަށް ދަތި ކަމަކަށް ވެދާނެ. އަތްޖޯޑުކޮށް ސަލާން ކުރަން ވެއްޖެ ދެއްތޯ؟ ނޫނީ އަލީ ހަމަ މިކަމު ތެރޭ ބަލަމާ ހިނގާ ހަމަ މާލޭގެ ނުވަތަ މި މަގުތައް ކާރޫބާރު ބޮޑުވެފަ އޮންނައިރުގަ ހަމަ ސަލާން ގޮވާލާ އެބަ ބައެއް ބޭފުޅުން. މިސާލަކަށް ބްރިޖުން އަރަމުން ފައިބަމުން ދާއިރު ވެސް. ދެން އަނެއްކާ މީގަ އަނެއްހެން ހަމަ ކުރިމަތިވާ ކަމެއް އިނގޭތަ މިސާލަކަށް. ދެމީހުން ދެކޮޅަށް ދާއިރުގަ. ދެމީހުން ދެކޮޅަށް ދާއިރުގަ ދެން ހަމަ ފުދޭވަރަކަށް ބާރަށް ބައެއް ފަހަރު ދާނެ. ދާއިރުގަ ހަމަ އައްސަލާމު ޢަލައިކުމް ކިޔާ، ދެން އޭނަގެ ޖަވާބު ދިނުން ބަލާއިރު އޭނަ ހުންނާނެ މާ ދުރުގަ. އެހެންވީމަ އެ ހާލަތުގަ ކިހިނެއްތޯ ޖަވާބެއް ނުދެވޭނެ އޭނައަކަށް. ދެން އެ ހާލަތުގަ އަސްލުގަ ކިހިނެއްތޯ ޖަވާބު ދޭނީ؟ އަލީ އަނެއްކާ މީގަ އިނގޭތޯ އަޅުގަނޑު ޕްރޮގްރާމްގަ އަނެއް ވާހަކަ ފަށަމުން ދަންނާލި ފަދައިން، ސަލާން ކުރުމުގެ އަދަބުތަކުގެ ތެރޭގަ ސަލާން ގޮވާނީ ކާކުތޯ، ކާކަށްތޯ އެ ސަލާން ގޮވާނީ. އެވަރަށް އެބަހުރި ބަޔާންކޮށްދެއްވާ. މާތް ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމްގެ ޙަދީޘްފުޅުގަ ވަނީ، يسلم الراكب على الماشي. ސަވާރީއެއްގަ ދުއްވާފަ ދާ މީހާ ހިނގާފަ ދާ މީހާ ސަލާން ގޮވާނެ. ހިނގާފަ ދާ މީހާ ކިޔަން ސަވާރީގަ ދާ މީހާ ސަލާން ގޮވާނެ. އޭނަ ވާނެ ހަޅޭއްލެވުމަކަށް ނާނެ. މިޔާމަ ދާނަންތި ފާހަގަކުރި ފަދައިން. والماشي على القاعد. ހިނގާފަ ދާ މީހާ ސަލާން ގޮވާނީ އިށީނދެ އިންނަ މީހާ. އިނގޭތޯ؟ އެ ހަމަ އިށީނދެ އިންނަ މީހާ ހިނގާފަ ދާ މީހަކަށް ސަލާން ގޮވަން ވާއިރު އޭނަ އެ ދާ ތަނަކަށް ގޮސް ނިމިފަ ހުންނާނެ. والقليل على الكثير. އަދި ގިނަ ބައެއްގެ މައްޗަށް ސަލާން ގޮވާނީ މަދު މީހާ ނުވަތަ މަދު ބައެކޭ. އިނގޭތޯ؟ މިސާލަކަށް ވަރަށް ބައިވަރު މީހުންތަކެއް އެކަކަށް ސަލާން ގޮވުމުގެ ބަދަލުގަ އަނެއް ކޮޅަށޭ އެކަން ހިނގާނެ. އަދި ހަމަ ބައެއް ރިވާޔަތްތަކުގަ ވޭ، يسلم الصغير على الكبير. ކުޑަކުއްޖާއޭ އިސް އެ ބޮޑު މީހާ ސަލާން ގޮވާނެ. މީ އިސްލާމް ދީނުގެ އަދަބުތަކު ތެރޭގަ ހިމެނޭ ކަންކަން. އެހެންވީމަ، އަލީ ތި ފާހަގަކުރި ފަދައިން ހަމަ ވަރަށް ބާރަށް ސައިކަލްގަ ދުނުގަ އައްސަލާމު ޢަލައިކުމް ގޮވާލާއިރުގަ ކާކުކަމެއް ސަލާން ގޮވީވެސް ނޭނގެ. އަނެއްކާ މަޑުކޮށްލައިފިނަމަވެސް ހަމަ އެ ގަޑީގަ ނުރައްކާތެރި ހާލަތަކަށް ގޮސް ދަތި ދަނޑިވަޅެއް އެއީ. ދެން އަނެއްކާ އެއްކަލަ މާލޭގަ ދެން ދެންމެ ތި ފާހަގަކުރި ގޮތަށް ވަރަށް ކާރޫބާރު ބޮޑު ދެއްތޯ. މި އެއްވަރަށް މިހާރު މިސާލަކަށް ދެ ސައިކަލު މިހެން ދާއިރުގަ ހަމަ ގޮވާލަފާނެ ސަލާން. ކޮބާ ކިހިނެއް ކިޔާ ނުވަތަ ކޮންމެސް ވާހަކަ ދައްކައިފިއްޔާ އޭނަ ބަލާލައިފިއްޔާ ކުރިއަށް އޮތް ކާރުގަ ނުވަތަ ކޮންމެސް އެއްޗެއްގަ ސައިކަލެއްގަ ޖެހޭ. އެހާ ކައިރީގަ މި ތިބެނީ. އެހާ ކައިރީގަ މި ތިބެނީ ވެސް ހަމަ. އެކަތި އަނެކައްޗަށް ޖެހޭ ހިސާބު މި ތިބެނީ ވެސް ދުއްވާ ދާއިރުގަ ވެސް. އެހެންވީމަ އެ ހާލަތުގަ ކިހިނެއްތޯ މީހުންނާ ވާހަކަ ދައްކާނީ، ކިހިނެއްތޯ މީހަކަށް ގޮވާލާނީ، މީހަކަށް ޖަވާބު ދޭނީ ވެސް. އެހެންވީމަ އެވެސް އަޅުގަނޑު ހަމަ ވިސްނާން ޖެހޭ ތަންކޮޅެއް ކަންނޭނގެ. އާދެ ހަމަ ތި ފާހަގަކުރި ފަދައިން އެ ސަލާން ގޮވުމަށް އަދި މިފަދަ ކޮންމެ ކަމެއްގަސް އެބަ ދަނޑިވަޅެއް. އެހެންވީމަ އެ ދަނޑިވަޅާ އެ މުނާސަބު ނުވާނަމަ، އަދި ދެންމެ ދެން މި ކިޔާދިން ފަދައިން ސަލާން ގޮވުމުގެ އަދަބުތަކާ ޚިލާފަށް އަޅުގަނޑުމެން ނުޖެހޭ ގަޑީގަ ސަލާން ކުރާކަށް. ވަރަށް ބާރަށް ސައިކަލްގަ ދާ މީހަކަށް ދެން ހަމަ ހިނގާފަ ދާ މީހަކު ނުވަތަ ހުއްޓުން މީހަކު ސަލާން ގޮވައިގެން ސަލާމްގެ ދީނުގަ މިއޮތް އަދަބު ވެސް އޭނައަށް އަސްލު ފުރިހަމަ ނުކުރޭ. އެހެންވީމަ ތި ފާހަގަކުރި ފަދައިން ހަމަ ކާރޫބާރޫ ބޮޑު މަގެއްގަ ހުރިހާ ވެހިކަލްތަކެއް ޓްރެފިކް ޖޭމް ވަމުން ދާއިރު ސަލާން ގޮވުމުގެ ވަގުތެއް ނޫން އެކަނި. ފަހަރެއްގަސް މި ސަލާން ގޮވާލަން ފުރުސަތު ލިބިއްޖެ ނުގޮވާށެކޭ ނޫން ބައެއް ތަރާ ދެން މިހާރު މި ސަލާން ގޮވާތީ އުނދަގޫވެގެން. އުނދަގޫވެގެންނޭ މި އުޅެނީ. އެހެނެއް ނޫން އެއްގޮތަކަށް އިނގޭތޯ. ހަގީގަތުގަ ވަރަށް ނުރައްކާތެރި ހާދިސާއެއް ހަމަ ހިނގާފާނެ އިނގޭތޯ. ވަރަށް ކައިރި ހަމަ އިނގޭތޯ. ހިނގާފާނެ ކަމަށް އެހެން ތަންކޮޅެއް މި ގޮވާލަން ޖެހޭ ދަނޑިވަޅުތަކާ ގޮވޭނެ ވަގުތަކާ އަޅުމެން ބަލަން ޖެހޭ. ޝިފާ ދެން ބައެއްފަހަރު އަޅުމެން މިސާލަކަށް ރެސްޓޯރެންޓްތަކުގަ ކާން ތިބޭއިރުގަ ހަމަ ދެން ބައެއްފަހަރަށް ހަމަ ހުންނާނެ ކާއެއްޗަށް އަތްވެސް ލައިގެން ކޮންމެސް ވަރަކަށް ދެއްތޯ. ދެން މި އައިސްދާނެ ހަމަ މީހަކު އައިސް ހަމަ އެންމެންނާ ހަމަ ވަކިވެގެން ހަމަ އަތާ އަތްޖޯޑުކޮށް ސަލާން ކުރާ ދަނޑިވަޅަކީ ހަމަ ކުޑަކޮށް އުނދަގޫ ދަނޑިވަޅެއް އިނގޭތޯ. ދެން މި ޝޭހު ފާހަގަކޮށްފިތާ މި ޖަމާއަތެއްގެ މައްޗަށް ސަލާން ކުރުމުގަ ދެ ފަހަރަކު މީހަކާ ސަލާން ކުރަން ދިޔުންތޯ ރަނގަޅީ ނޫނީ އަތާ އަތްޖޯޑުކޮށް ހަމަ އެންމެންނާ ހަމަ ސަލާން ކުރުންތޯ މީގަ އޮތީ ހަމަ. ނޫނީ ހަމަ އެ ޖަމާއަތުގެ މައްޗަށް އޭނަ އައްސަލާމު ޢަލައިކުމް ކިޔާ ގޮވާލުންތޯ؟ އާދެ، ހަމަ ސުންނަތުގަ ސާބިތުވަނީ ބަޔަކު މިސާލަކަށް ޖަމާއަތެއް ތިބީ. އިނގޭތޯ އެކަކު ނުވަތަ ދެމީހަކު ވަކިން އައި. އެހެންވެއްޖެނަމަ އެމީހުން ހަމަ އެ އެންމެންގެ މައްޗަށް އައްސަލާމު ޢަލައިކުމް ހަމަ ގޮވާލީމަ. ހަމަ އެހެން ބުނެލީމަ ދެއްތޯ؟ ބުނެލީމަ ވަކި ވަކި މީހުންނަށް ސަލާން ކުރަމުން ދިޔުމަކީ އެއީ ބޮޑު ތަކްލީފެއް ނޫން. އެހެންވެ އަނެއްކާ އެ ބައެއް މީހުންނަށް ސަލާން ކުރާނެ، ބައެއް މީހުންނަށް ސަލާން ނުކުރެވޭނަމަވެސް އެއީ ހަމަ ބައެއް މީހުންގެ ހިތުގައި އޭގަ ހިތްދަތިކަމެއް ނުވަތަ ނުތަނަވަސްކަން އުފެދޭނެ ކަމެއް. އޭނަ މަރުޙަބާ ސަލާން ނުކުރީ. އޭނަ ބޮޑު ގުރޫޕެއް ހަމަ އެހެން އޮތިއްޔާ ހަމަ އައްސަލާމު ޢަލައިކުމް އެހެން ބުނެލީމަ ހަމަ ފުދޭނެ ދެއްތޯ؟ ހަމަ އެންމެންނަށް ސަލާން ކުރެވޭނެ. ކޮންމެހެން އަތާ އަތްޖޯޑުކޮށް އެންމެންނަށް ސަލާން ކުރުން ބަދަލު ދެއްތޯ؟ ޝޭޚް ދެން ސުވާލަކީ ބޮޑު ގުރޫޕެއް އޮއްވާ އައްސަލާމު ޢަލައިކުމް ކިޔާ ވަކި މީހެއްގެ ނަން ބުނީ. އިނގޭތޯ؟ އެއީ ކަމުދާ ކަމެއްތޯ؟ އެ އެއްގޮތަކަށްވެސް ރަނގަޅު ކަމެއް ނޫން. އަލީ ތި ފާހަގަކުރާ ގޮތުން އަޅުގަނޑަށް މި ފެންނަނީ ބައިވަރު ބަޔަކު ތިއްބާ އެންމެ މީހަކު ޕޮއިންޓް އައުޓް ކޮށްފަ އޭނަ އެކަނި ސަލާމް ކުރަނީ. އެހެންވެއްޖެނަމަ ހަމަ ކަނޑައެޅިގެން ސުންނަތާ ޚިލާފް ކަމެއް. ކުރިން އަޅުގަނޑު ފާހަގަކުރި ފަދައިން އެހެން އެންމެންގެ ހިތުގަ ނުތަނަވަސްކަމެއް އުފެދޭނެ. އިނގޭތޯ؟ އަޅުގަނޑު ނިކަން ވިސްނަމާ ހިނގާ މި އައްސަލާމު ޢަލައިކުމް އިނގޭތޯ؟ މި ލަފްޒު އަދި އޭތި ފުރިހަމަ ގޮތަށް ورحمة الله وبركاته. ތިޔަބައިމީހުންނަށް ﷲގެ ސަލާމާ ބަރަކާތާ ރަޙްމަތް އެބަހުއްޓޭ. މީގެ އަސްލު އިސްލާމް ދީނުގެ މި ގްރީޓިންއަކީ އަނެކާޔަށްޓަކާ ކޮށްދެވޭ ހެޔޮ ދުޢާއެއް. އެހެންވީމަ އެންމެ މީހަކު ޕޮއިންޓް އައުޓް ކޮށްފަ ޖަމާޢަތެއްގެ ތެރެއިން ވަކި މީހަކަށް ނަން ކިޔާ ގޮވާލާފަ އެހެން އެންމެންނަށް ސަލާން ނުކުރުމަކީ އެއީ ރުޅިވެރިކަން އުފައްދާ ކަމެއް. ސަލާމްގެ މި ޝިޢާރާ ޚިލާފު ކަމެއް. އެހެން. ދެން އަދި މިހާރު ސަލާމް، މިހާރު އަޅުގަނޑު މި ދައްކަނީ ސަލާމް ކުރާ ވާހަކަ އެއްތޯ. ޝޭޚް، އަޅުގަނޑުމެންގެ ތެރޭގަ އެބައުޅޭ ހަމަ ވަކި ބައެއް އިނގޭތޯ، ހަމަ ފާހަގަކޮށްލަން ބޭނުންވޭ ހަމަ މީތި އިނގޭތޯ. ވަކި ބައެއް އެބައުޅޭ. ވަކި ބަޔަކާ މި ސަލާމް ކުރަނީ. އެއީ ކިހިނެއް ވާކަމެއް ބާއޭ ހިތަށް އަރާ. މާނައަކީ ދީނީ ފިކުރުގެ ބައެއް. ދީނީ ފިކުރުގެ ހަމަ ދީނީ ހެދުން މިސާލަކަށް އަޅުގަނޑުމެންނަށް ދެން ފެންނަ މި ބޭރުފުށުން ވެސް ފެންނާނެ ހަމަ ދީންވެރިކަމަށް ބޭރުފުށުން ފެންނަ ބައެއް މީހުން ހަމަ އެ ގޮތަށް ތިބިއްޔާމުން ފެނޭ ސަލާން ކުރާތަން. އެކަމަކު އެނޫން ގޮތަކަށް ބައްދަލުވާ އެއްވެސް މުސްލިމު އަޚަކަށް އެމީހުން ހީލާ ތަނެއް ވެސް، މި ސަލާން ގޮވާލީމަ ސަލާމަށް ރައްދު ދޭ ތަނެއް ވެސް ނުފެނޭ. އެއީ ކިހިނެއް ވެގެން ވާކަމެއް ބާއޭ؟ ޝޭޚް ދެން ތީގެ ޖަވާބު މި ދެއްވަން ޖެހޭނެ. އަޅުގަނޑު ހަމަ ކޮންމެސް އެއްޗެއް އިތުރުކޮށްލާނަން ޝޭޚް ކުރިން އިނގޭތޯ، މާފު ކުރައްވާތި. އަޅުގަނޑަށް ގަބޫލު ކުރެވެނީ އެމީހުން ނޫން މީހުންނަކީ މުސްލިމުން ކަމަށް އެމީހުން ގަބޫލު ނުކުރަނީ. އެއީތާ ދެން ވާންޖެހޭނެ. އެއީ ދެން އަޅުގަނޑަށް އޭގެން ދޭހަވާ ކަމަކީ. އިނގޭތޯ ޝޭޚް ކޮބާތޯ ޖަވާބަކީ؟ އަލީ، މީގަ މި ކުރިން ދެންނެވި ފަދައިން އަޅުގަނޑު ހަމަ ތިޔަން އިޝާރާތް ކުރިން އެ ޙަދީޘްފުޅެއްގަ އެބަވޭ ތިޔަބައިމީހުން އީމާން ނުވާހާ ހިނދަކު ސުވަރުގެ ނުވަދެވޭނެ. އަދި އީމާންކަން ފުރިހަމަ ވާނީ ތިޔަބައިމީހުން ހިތްތަކުގަ އެއްބަޔަކު އަނެއްބަޔަކަށް ލޯބި އުފެދިގެންނޭ. އެއްބަޔަކު އަނެއްބަޔަކަށް ލޯބި އުފެދޭނީ ތިޔަބައިމީހުންގެ މެދުގަ ސަލާމް ފަތުރައިގެން. އިނގޭތޯ؟ ބައެއް ރިވާޔަތްތަކުގަ ވޭ ތިބާ ދަންނަ މީހާޔަށް އަދި ނުދަންނަ މީހާޔަށް ވެސް ސަލާން ގޮވާށޭ. އަދި ބައެއް ބަސްފުޅުގަ އާދޭ ޤިޔާމަތުގެ ޢަލާމަތްތަކުގެ ތެރޭގަ ނުދަންނަ މީހުންނަށް ސަލާން ނުގޮވުން ހިމެނޭ. އެކަމް މިހާރު އަޅުގަނޑުމެން މި ފާހަގަކުރެވޭ މައްސަލަޔަކީ ނުދަންނަ މީހަށް ސަލާން ނުގޮވުމެއް ވެސް ނޫން. އިނގޭތޯ؟ ހަމަ އަޅުގަނޑުމެންގެ މުޖްތަމަޢު ތެރޭގަ އެބަ އުޅޭ ވަކި ބަޔަކު. އިނގޭތޯ؟ އެމީހުން ތިބޭނީ ވަރަށް ރީތި ދީނީ ފޭރާމުގަ. އިނގޭތޯ؟ ދީނީ ފޭރާމެއް މި ދަންނަވަނީ ވަކި ފޭރާމެއް ނޯވޭ ދީނަކަށް. އެމީހުން އަމިއްލައަށް އެ ހަމަ އެގޮތް ވެގެން މި ތިބެނީ. އިނގޭތޯ؟ ބަލަމާ ހިނގާ. އަލީ ވެސް އަޅުގަނޑު ވެސް ހަމަ މި ތިބީ ހަމަ ކުރުތާގަ. އިނގޭތޯ؟ ހަމަ މިސާލަކަށް އަލީ ތި ހުންނަނީ އަބަދު ފަގުޑިސް އަޅާ. އެކަމަ އެމީހުންގެ ފިކުރާ ތަފާތިއްޔާމުން ގޮވާ ނުލާނެ، ބަލާ ނުލާނެ، މޫނު ކުނިކޮށްގެން ތިބޭނެ. ހަމަ ވަރަށް ބޮޑު ފިތުނައެއް އުފައްދަން އުޅޭ ބައެއް. އިނގޭތޯ؟ ހަމަ ބައެއް މީހުން ސުވާލު ކުރޭ. އެމީހުން ކީއްވެގެން ހެއްޔޭ ސަލާން ނުކުރޭ؟ އެ ހަމަ އަންނަ ސުވާލެއް އިނގޭތޯ. ހަމަ އެމީހުން އެހާ ދީންވެރި ފޭރާމެއް ކަމަށް ދައްކައިގެން ތިބެ ކީއްވެގެން ހެއްޔޭ؟ މިސާލަކަށް ތިބޭފުޅާ ސަލާން ނުކުރަނީ. އަޅުގަނޑަށް ސަލާން ކޮށްފި ކީއްވެގެން ބާއޭ ތިބޭފުޅާ ސަލާން ނުކުރަނީ؟ ދެން މީގަ ދޭނެ ޖަވާބުވެސް ވަރަށް އުނދަގުލޭ. ކިހާ ބޮޑު ކޮންމެ މީހަކަށް މީގެ ޖަވާބު ދޭކަށް ނުވެސް އެނގޭ. ކީކޭ ބުނާނީ މީގެ ޖަވާބު؟ ވަރަށް އުނދަގޫ މައްސަލައެއް އިނގޭތޯ. މީގަ ހަމަ ދަންނަވަންތޯ ވާހަކަ. ދެމީހަކު ބައްދަލުވެ، އެ ދެމީހުންގެ ތެރެއިން އެންމެ އިސްވެ ސަލާން ގޮވާ މީހާޔަށް ހުރި ހެޔޮކަމުގެ ވާހަކަ ސުންނަތްތަކުގަ އެބަ އާދޭ. އެހެންވީމަ، އަޅުގަނޑުމެން މިފަދަ ޝިޢާރެއް ދޫކޮށްލާ، އިނގޭތޯ، ތިމަންނަޔާ އެއްފާޑަށް އުޅޭ މީހުން ތިމަންނަމެންގެ މަންހަޖެއް ނޫނޭ އެހެން ސަލާން ނުކުރާނަމޭ. މި ބުނާ މި އުފައްދަނީ ހަމަ ވަރަށް ނުބައި ފިތުނަ. އިސްލާމް ދީނުގެ ތެރޭގަ ބައިބައިވުން މި އުފައްދަނީ. މިސާލަކަށް ހަމަ ސިޔާސީ ގޮތުން ހަމަ އެ ފިކުރުގެ ތަފާތުވެގެން ސަލާން ނުކޮށްވެސް ތިބުން ހަމަ ތީގެ ތެރެ ވަންނާނެތޯ؟ އާދެ. ބަލަމާ ހިނގާ، އަޅުގަނޑުމެންނަކީ އެއް ގިބުލައެއްގެ އަހުލުވެރިން، އެއް ނަބިއްޔަކަށް، އެއް އިލާހަކަށް އަޅުކަން ކުރާ މީހުން. އެހެންވީމަ ކީރިތި ޤުރްއާން ﷲ ތަޢާލާ ވަޙީ ކުރައްވަނީ، މި ދީނަކީ ތިޔަބައިމީހުންގެ ދީން ކަމުގަވާ އެއް އުއްމަތެކޭ. އަދި ތިމަން އިލާހަކީ ތިޔަބައިމީހުންގެ ރައްބޭ. އެހެންވީމަ އިސްލާމް ދީނަކީ އެއް އުއްމަތެއް އިނގޭތޯ. އެހެންވީމަ ﷲ ތަޢާލާ إنما المؤمنون إخوة، މުއުމިނުންނަކީ އަޚުންތަކެކޭ. އެ އިޚުވަތްތެރިކަމުގެ މި ބްރަދަހުޑްގަ ވަކިވަކިވުން ގެންނަ މީހަކީ އަސްލު ވަރަށް ނުބައި ކަމެއް ދީނުގެ ތެރެއަށް ވައްދާ ބައެއް. ޝޭޚް، މި އަޅުމެންގެ ތެރޭގަ ބައެއް އުޚްތުން އުފައްދާ ސުވާލެއް އިނގޭތޯ. މި އަޅުމެންނަށް އަޅުމެންގެ ޕްރޮގްރާމްގަ މި ވާހަކަ ދެކެވުނީ ހިލޭ އަންހެނުންނާ ފިރިހެނުންނާ އަތާ އަތްޖޯޑުކޮށް މި ވާހަކަ ސަލާން ކުރުން އެއީ ޙަރާމް ކަމެއް ގޮތުގަ ޝޭޚް ތި ވިދާޅުވީ. އަނގައިން ބުނެވިދާނެ މިސާލަކަށް އައްސަލާމު ޢަލައިކުމް، އަނެކުން މިސާލަކަށް ވަޢަލައިކުމުއްސަލާމް. އަޅުމެން ތެރޭ ބައެއް އުޚްތުން އުފައްދާ ސުވާލެއް އެއީ، ހަމަ ބައެއް ފަހަރަށް ބައެއް ފިރިހެނުން ހަމަ ސަލާން އެބަ ގޮވާލޭ ހަމަ މަގުމަތިން ދާއިރުގަ ހަމަ އާއްމު ކަމަކަށް ވެއްޖެ ހަމަ މި ސަލާން ގޮވުން. މާނައަކީ އޭނަ ހަމަ އަހަރެން ފެންނައިރަށް ހަމަ ސަލާން އެބަ ގޮވައޭ. ދެން އެކަމަ އަހަންނަށް ވަރަށް އުނދަގުލޭ އޭނައަށް ޖަވާބު ދޭން. އެކަމަ ޖަވާބު ދިނުމުގެ ވާޖިބެއް ނޫން ހެއްޔޭ؟ އެހެން މިހާތަކަށް ހަމަ ޖަވާބު ދޭންތޯ ވީ ހަމަ؟ އަލީ، މީގަ ހަމަ ތި ފާހަގަކުރި ފަދައިން ސަލާން ގޮވުން އެއީ ސުންނަތެއް އިނގޭތޯ. އެކަމަ ސަލާމަށް ޖަވާބު ދިނުމަކީ ވާޖިބެއް. އެހެން ނަމަވެސް މިހާރު ތި ގެންނަ ހާލަތުގަ ވަކި މަގުސަދެއްގަ މީހަކު ސަލާމް މި ގޮވަނީ އިނގޭތޯ. މި ހަމަ ވަކި އަންހެނަކަށް ނުވަތަ ވަކި މީހަކަށް ޓާގެޓް ކޮށްގެން. ކޮންމެސް ވަރަކަށް އުނދަގޫވާ ކަހަލަ ގޮތަކަށް އިނގޭތޯ. އޭނަގެ އެބަ ފާހަގަ ކުރެވޭ ވާހަކަ މީނަ ވާހަކަ މީނަގެ ފަރާތުން އެބަ އުނދަގުލެއް އެބަ ފާހަގަ ކުރެވޭ. އިނގޭތޯ. އެހެންވީމަ އޭގަ އެބަ އާދޭ އެހެން މަގްސަދެއް އިނގޭތޯ. ހަމަ އަޅުގަނޑު ދަންނަވަން ތިފަދަ ހާލަތެއްގަ އަދި ޚާއްޞަކޮށް މިއަދުގެ މުޖްތަމަޢުގަ އެކަހަލަ މީހުން ހަމަ ދުރަށް ދާންޖެހޭ. އިނގޭތޯ؟ އެއީ މިއުޅެނީކީ ކޮންމެހެން ކަމެއް ޖެހިގެން ވާހަކަ ދައްކާކަށް ނޫން، ވާހަކަ ދައްކާނެ ސިޗުއޭޝަން އުފައްދާ. ހަމަ އޭތި ސިފަވެގެން ދަނީ އަންހެން ކުއްޖަކަށް ފުރައްސާރަ ކުރުމުގެ ގޮތަކަށް. އިނގޭތޯ؟ އެހެންވެއްޖެ ނަމަ އެ ސަލާމަށް ޖަވާބު ދިނުމެއް ނޫން، އެ އަންހެން ކުއްޖާ އޭނާގެ ރައްކާތެރިކަން އިސްކޮށް ދުރުހެލިވުން ހަމަ އަޅުގަނޑު ނަސޭހަތް ދޭނީ. ދެން ސަލާމް ކުރުމުގަ ޝިފާ އަޅުމެންގެ ތެރޭގަ ހަމަ ގެންގުޅޭ އާދައެއް އެއީ މިހާރު މިސާލަކަށް މި ގޮށްމު މިހެން ހަދާފަ މިހެން ޖަހާލުން. ހެލޯ ހައި ކިޔުމުގަ. އެހެން. ދެން ހައި ޖަހާލުން ދެން ވަޓްސްއަޕް ކިޔާފަ އެކަހަލަ ބަސް ލަފްޒުތައް ބޭނުން ކުރުން. އެހެން. ޝޭޚް ދެން އަނެއް ހަމަ ފިރިހެނުން ފިރިހެނުންނާ ސަލާމް ކުރާއިރުގަ ދެން އަޅުގަނޑު ހަމަ ކޮންމެސް ވަރަކަށް ދައްކާލާނަން އިނގޭތޯ މިހާ. މިހެން ސަލާމް ކޮށްފަ މިހެން ސަލާމް ކޮށްލާ އަދި އެބަ ހަދާލާ މިގޮތަށް އިނގޭތޯ. ނޫނީ އަދި އެހެން ގޮތެއްވެސް އެހެން. އެއީ ކިހިނެއް ވެގެންތޯ އަސްލު؟ ކޮބާތޯ އޭގެ މާނަޔަކީ؟ އަލި މީގަ ހަމަ ގިނަ އެގޮތަށް ކޮންޓިނިއު ކުރެވިދާނެތޯ ހަމަ ސަލާމް ކުރުން؟ މީގެ ގިނަ ހަރަކާތްތަކަކީ ހަމަ މި ކުދިން މި ބަލާ މަންޒަރުތަކާ، ފިލްމްތަކާ، މިކަހަލަ ހުޅަނގުގެ ކަންތައްގަނޑު ތެރެއިން އަންނަ ކަންކަން. ދެންމެ ތި ފާހަގަކުރި ފަދައިން ފިސްޓް ބަމްޕިން ކަހަލަ ކަންކަން. އިނގޭތޯ؟ ގޮށްމު ޖެއްސުން. އިނގޭތޯ؟ މީ ހަމަ އަޅުގަނޑުމެން މުސްލިމުންގެ އާދައެއް ނޫން. ޙަދީޘްފުޅުތަކުގައި ވަނީ ދެމީހަކު ބައްދަލުވެ، އެ ދެމީހުން އެކަކު އަނެކަކަށް މުޞާފަޙާ ކުރާ ނަމަ، އެ ދެމީހުން ވަކިވެ ދިޔުމުގެ ކުރީގަ އެމީހުންގެ ފާފަ ފުއްސަވައިދެއްވި. އެކަމަކު އެ މުޞާފަޙާގެ ތެރެއިން އިތުރު ގޮތްގޮތް ގެނެސް، ދެންމެގެ ޝިފާ ތި ފާހަގަކުރި ފަދައިން އިތުރު ލަފްޒުތައް ގެނެސް، ގިނަ ފަހަރަށް ސަލާމް ވެސް ދޫކޮށްލާފަ. އެހެންވީމަ އަލި މި ކަމަކީ އަސްލު ދީނުގެ ތެރެއިން ހިމެނޭ ކަމެއް ނޫން. ހަމަ ޣައިރު މުސްލިމުންގެ އާދަކާދަތަކެއް މިއަށް ވަންނަނީ. ސީދާ ވަކި ބަޔަކު ކުރާ ގޮތަށް ކުރާ ނަމަ އެ ގޯސްވެސް ވާނެ. އިނގޭތޯ؟ އެ ނޫން ގޮތަކަށް ވެއްޖެނަމަވެސް އަޅުގަނޑު ދަންނަވަން އަޅުގަނޑުމެންނަށް ފުދިގެންވޭ. އަދި އެންމެ ރީތި ނަމޫނާއަކީ ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ސުންނަތެއް. ކީއްކުރަން އެހެން ގޮތަކަށް ދާންވީ؟ މިހާރު މި އަޅުގަނޑުމެން އަބަދުވެސް ވިސްނަން ވާނީ ސަވާބާ ދަރުމަ ލިބޭނެ ގޮތަށް ދެއްތޯ ޝޭޚް؟ މިސާލަކަށް އަޅުގަނޑުމެންގެ ދެން މުޖުތަމަޢުގެ ތެރޭގަ އާންމުކޮށް ދެންމެ މި އަދި އެ ފާހަގަކުރި ކަހަލަ މި ފިސްޓް ބަމްޕިން ނޫނީ ހަލޯ ހާއި އެކަހަލަ ގޮތްގޮތަށް މެޖޯރިޓީކޮށް އެކަހަލަ ގޮތްގޮތަށް މި ބައްދަލުވީމަ މި ގްރީޓު މި ކުރަނީ ހަމަ ވަރަށް ޔަންގް އޭޖުގެ މީހުން. ހަމަ ޔަންގް. އެމީހުން ދެންމެ ޝޭޚް ފާހަގަކުރި އެމީހުންނަށް އެ ފެންނަ ފީޑް ކުރެވޭ އެއްޗިހި ބަލޭ މަންޒަރުތަކުން ނުވަތަ ވެސްޓުން އެ ފެންނަ ކަލްޗަރއެއް އެމީހުންނަށް އޭތި އެޑޮޕްޓް އަސްލު އެ ކުރެވެނީ. ވިސްނާލަން ޖެހޭ ތަންކޮޅަކީ އަދި ކޮންމެ އޭޖެއްގެ މީހެއް ވިޔަސް ވިސްނަން ޖެހޭ ތަންކޮޅަކީ ޝޭޚް ތި ފާހަގަކުރައްވި ފަދައިން ރަސޫލާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ ދެއްވި މި އެގްޒާމްޕަލްގަ ހިފައިގެން ސަވާބާ ދަރުމަ ލިބޭނެ ހުރިހާ މަގެއް ހޯދުން ދެއްތޯ ޝޭޚް؟ އަދި އޭގެ އިތުރުން މި އަޅުގަނޑުމެންގެ އަޅުގަނޑު ކުރިން ވެސް ފާހަގަ ކުރިން މިކަން، އިސްލާމް ދީނުގެ މި ގްރީޓިންއަކީ އަނެކާޔަށް ކޮށްދެވޭ ހެޔޮ ދުޢާއެއް. އިނގޭތޯ؟ އަމާންކަމާ ރައްކާތެރިކަމާ ﷲގެ ބަރަކާތް. އެހެންވެ އެކަން ދޫކޮށްލުން ރަނގަޅެއް ނޫން. އަދި ސަލާމަށް ފުރިހަމައަށް ޖަވާބު ދިނުމަކީ ދަރުމަޔާ ސަވާބު ފުރިގެންވާ ކަމެއް. އަދި ހަމަ އެއާއެކު އެބަ އާދޭ އިނގޭތޯ އަލި ހަމަ އެއަށްވުރެވެސް އިތުރަށް އެއަށްވުރެސް ފުރިހަމަ އިސްލާމް ދީން އޮތީ. ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމްގެ ޙަދީޘްފުޅުތައް ވަނީ ހެޔޮކަމުގެ ކިތަންމެ ކުޑަކަމެއް ވެސް އެ ދެރަ ނިކަމެތި ކަމެއް ކަމުގަ ނުދެކޭށޭ. ތިބާގެ އަޚާޔާ ބައްދަލުވާ ހިނދު ހިނިތުން ވެލުން ކަމުގަ ވިޔަސް. އެހެންވީމަ ސަލާން ކޮށްލާ ހިނދުގަސް ހިނިތުން ވެލުމާ އެއްކޮށް ސަލާން ކުރާނަމަ އޭނަގެ ދަރުމަޔާ ސަވާބު އިތުރުވެގެންދާނެ. އެއީ އެއްކަލަ ސުވަރުގެ ވަދެވޭ ފަދަ ސަލާން ގިނަ ކުރުމުގެ ވާހަކަ އަސްލު ދީނުގެ އައިސްވާ ގޮތަކީ. ޝޭޚް ތަންކޮޅެއް ކުރިން ފާހަގަކޮށްލެވޭ މި އެއްކަމީ ނުދަންނަ މީހުންނަށް ސަލާން ގޮވުމުގެ ވާހަކަ އިނގޭތޯ. އަޅުގަނޑު ތެރޭ ތަންކޮޅެއް ގިނަ މި ފެންނަ މަންޒަރެއްގަ ބަންގްލަދޭޝް މީހުންގެ ފަރާތުން މާޝާﷲ ވަރަށް ގިނަ ވަރަށް ރީތި އާދައެއް އިނގޭތޯ. ހަމަ ގޮވާލާނެ އައްސަލާމު ޢަލައިކުމް. އެމީހުން ކޮންމެ ދަންނާތީ ދަންނާތީ ރައްޓެއްސެއް ވެސް ނޫން އިނގޭތޯ. އެހެންވީމަ އެއީ އެމީހުންގެ ތެރޭގަ ޝޭޚް އޮންނަ ހަމަ ވަރަށް ރަނގަޅު އާދައެއް އިނގޭތޯ. ޝޭޚް ދެންމެ ފާހަގަކުރެއްވި ނުދަންނަ މީހުންނަށް ސަލާން ނުގޮވުން އެއީ ގިޔާމަތުގެ އަލާމާތެއް ގޮތުގަ އެއްތޯ؟ ދެން ވަރަށް ހަމަ ހަގީގަތުގަސް ނުދަންނަ މީހުންނަށް ވަރަށް ސަލާން ނުގޮވޭ. ހަމަ ރައްޓެހިއްޔާ ނުވަތަ ދަންނަންޏާ ސަލާން ހަމަ ގޮވެނީ އާންމު ގޮތެއްގަ. އެހެންވީމަ ނުދަންނަ މީހުންނަށް ހަމަ ސަލާން ހަމަ ގޮވަން. އެއީ އޮންނަ ގޮތެއް އެއްތޯ؟ އެއީ ހަމަ މުޖްތަމަޢު ތެރޭގަ މިއޮތް އަޚްވަންތަކަން ގާއިމްވާނެ ގޮތެއް. ވަކިން ޚާއްޞަކޮށް، މިސާލަކަށް އަޅުގަނޑުމެން މަގުމަތިން ހިނގާފަ ދާއިރު، ނުވަތަ ބާޒާރު ތެރޭ ވަދެގެން ދާއިރު، އަނެއް މުސްލިމް އަޚާ ހިނިތުންވުމާއެކު އަޅުގަނޑުމެންނާ ބައްދަލު ކުރާނަމަ، އަޅުގަނޑުމެންނަށް ކޯޗެއްތޯ މަދުވެގެން ދަނީ އަނެއް ސަލާމް ގޮވާލުމަށް. އަދި ދެންމެ ތި ފާހަގަކުރި ފަދައިން، ބަންގްލަދޭޝް މި އަޚުން އިނގޭތޯ ހަމަ އެމީހުން ހަމަ ގޮވާލަން. އަޅުގަނޑުމެން ބައެއް ފަހަރަށް ހަމަ އަޅުގަނޑުމެން ދީނީ ޝޭޚުންގެ ގޮތުގަ ފާހަގަ ކުރެވޭތީ ނުވަތަ ދެން ހަމަ އެމީހުންނަށް އެ ތަރުބިޔަތު ލިބިފަ ހުންނާތީ ހަމަ ގޮވާލަން ހަމަ އައްސަލާމު ޢަލައިކުމް ކިޔާ ހަމަ ގޮވާލަން. ޝޭޚް ދެން ހިނިތުންވުން މީ ހަމަ އިތުރު ސަވާބެއް ލިބޭ ކަމެއްތޯ އެއީ؟ މިހާރު ސަލާމުގެ ބައެއް ނޫން އެއީކީ. އެކަމަކު ހަމަ މި އަންނަނީ މުސްލިމް އަޚާޔާ ބައްދަލުވާ ހިނދު ހިނިތުންވުމުގެ ވާހަކަ. އެހެން ބައްދަލުވާ ހިނދު ކުރާ އެއްކަންތައް އެ ސަލާމް. އެހެން ހަމަ އެގަޑީގަ ހިނިތުންވުން މި އަންނަނީ. އެހެންވެއްޖެ ސަލާމަށް އިތުރު ފުރިހަމަ ކަމެއް ގެންނަ ކަމެއް. މިއަދު އަޅުގަނޑުމެން މި ހައިރާން މިވަނީ އިނގޭތޯ. އިހަކަށްދުވަހު އަޅުގަނޑު މި ނޫހުން މިކީ ހެޕިނަސް އިންޑެކްސް ރާއްޖޭގެ އޭގެ ދިރާސާތައް ކުރާކަށް. އުފާވެރިކަން. ދުނިޔޭގެ އެބަ ނެރޭ އޭގެ މި ލިސްޓުތައް އެންމެ އުފާވެރި ގައުމުތަކަކީ ކޮބާތޯ. އިނގޭތޯ؟ ބައެއްގެ ތެރޭގަ ހެޕިނަސް އޮންނަ ވަރު. އަނެއް މިސާލަކަށް ބައެއް ކަހަލަ ޕީއާރް އިނގޭތޯ؟ ޕަބްލިކް ރިލޭޝަންސް ނުވަތަ ހިއުމަން ރައިޓްސް މިކަހަލަ ކޮމްޕެނީތައް، ކުންފުނިތަކުގައި ވެސް އެމީހުންގެ ކުންފުނިތައް ކުރިއެރުމަށް ކުރާ ކަންކަމުގެ ތެރޭގަ އެބައާދޭ ހަމަ ހިނިތުންވުން، ސްމައިލް ކެމްޕޭންސް. އެހެން ކިޔާފަ ބެޖެއް އެބަ ހަރުކުރޭ. އެހެންނު؟ ބެޖު އެބަ ހަރުކުރޭ. މުވައްޒަފުންނަށް ތަމްރީން ދޭ އެބަ، މިސާލަކަށް ފްރަންޓް އޮފީހުގަ ތިބޭ މުވައްޒަފުން ހިނިތުންވެލާފަ ކުރިމަތިލާ. ކަން ބަލަމޭ އަޅުގަނޑުމެން ހުރިހާ މުސްލިމުންނަށް ދީނުގަ ދެއްވާފަ އިރުޝާދުތަކުގަ ހިނިތުންވެލާ. މާ ކުރިން، އެހެންނު؟ މާ ކުރިން އަޅުގަނޑުމެންގެ ނަބިއްޔާ އެބައޮތޭ މި ކަންކަމަށް އިރުޝާދު ދެއްވާ. ދެން އަޅެ އަޅުމެން ތެރޭގަ ދެން އަނެއްހެން މިހާރު ދެން ވަރަށް ބޮޑަށް ހަގީގަތުވެސް ދެން ހަމަ އުފާވެރި ޚަބަރެއް އިނގޭތޯ ހަމަ ސަލާން ގޮވުން ހަމަ ފުދޭވަރަކަށް ހަމަ އެބަ ފެތުރޭ އިނގޭތޯ. ހަމަ ފެންނައިރަށް އައްސަލާމު ޢަލައިކުމް ހަމަ ކިޔާނެ އިނގޭތޯ. ދެން މި ފޯނު ޖަވާބު ދިނުމުގެ ކުރިން ވެސް ހަމަ އައްސަލާމު ޢަލައިކުމް ހަމަ ގިނައިން ހަމަ މިހާރު ވަރަށް ބޮޑަށް ފެތުރޭ އިނގޭތޯ. ދެން އެކަމަކު ވެސް ހަމަ މަދުން، މަދު ފަހަރެއްގަ ދެން ހަމަ ބައެއް ކުދިންގެ ފަރާތުން ދެން ކޮން އައްސަލާމު ޢަލައިކުމް ކިޔާނީ؟ ދެން ހަލޯ ބުންޏަސް ހަމަ ރަނގަޅުވާނެ ނޫން ހެއްޔޭ؟ އެކަހަލަ ވާހަކަތައް އާދޭ އިނގޭތޯ. އަލީ އަނެއްކާ މި މިސާލަކަށް ހަމައެކަނި މި އެކަ ނުދަންނަ ބަޔަކަށް ނުވަތަ އަހަރުމެންގެ ގެ ނޫން އެހެން ގެޔަކަށް ގޮސް ސަލާން ކުރުމެއް އެކަންޏެއް ނޫނޭ. އަޅުގަނޑުމެންގެ އަމިއްލަ ގެޔަށް ވަންނައިރުވެސް. އެއީ މީހަކު ނެތަސް. މީހަކު ނެތަސް އަދި އަނބިދަރިންގެ މައްޗަށް ވެސް ސަލާން ކުރުމަކީ އެމީހުންގެ ކިބާގަ ބަރަކާތް ލައްވާނެ ކަން. ބައެއް ޙަދީޘްފުޅުތަކުގަ ވަނީ ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ ޙަދީޘް ކުރައްވަނީ، فسلم على أهلك، ތިބާގެ އަހުލުވެރިންނަށް ސަލާން ކުރާށޭ. އެއީ އެމީހުންގެ ކިބާގަ ބަރަކާތް، ގޭގެ އަހުލުވެރިންގެ ކިބާ ބަރަކާތް ލައްވާ ކަމެއް. އަޅުގަނޑު އަމިއްލަ ގެޔަށް ވަނަސް، އަދި ގޭގަ މީހަކު ނެތަސް، ސަލާން ގޮވާލުމަކީ އެއީ ގޭގަ ބަރަކާތް ލެއްވޭ ކަންތައްތަކުގެ ތެރޭ ހިމެނޭ ކަމެއް. އެހެންވީމަ، އިސްލާމް ދީނުގެ މަޙާސިންތަކުގެ ތެރޭ، އިނގޭތޯ، ފުރިހަމަ ކަމުގެ ތެރެއިން އެބަ ހިމެނޭ މިކަންތައް. އަޅުގަނޑުމެން އަބަދުވެސް އަޑުއަހަމު އިސްލާމް ދީނުގެ ތެރެއަށް މީހުން ވަދެގެން އައީ، އިނގޭތޯ، އިސްލާމް ދީނުގެ ދަޢުވަތު ފެތުރިގެން ދިޔައީ ދީނުގެ އޮތް ރިވެތި އަޚުލާޤުގެ ސަބަބުން. މީ އޭގެ އެންމެ ރަނގަޅު އެއް ނަމޫނާ. ސަލާން ގޮވުން އިނގޭތޯ. ސަލާން ގޮވުން. ސަލާން ފެތުރުން. ފެތުރުން. އަޅުމެންގެ ވަގުތު ހަމަ ވަރަށް ކުޑަތަން ވެއްޖެ ޝިވާ ކީއްތަ؟ މި ދެން އަޅުގަނޑު ދެން ނިންމާލަން ކުރާ ހަމަ ވަރަށް ކުޑަކުޑަ އެއްޗެއް މި ބޮލަށް މި އައީ. ބައެއް ބޭފުޅުންނަށް ނުވަތަ އަޅުގަނޑުމެންނަށް ވެސް ބައެއް ފަހަރު ލަފްޒު ކިޔުމުގަ އެބަ އޮޅޭ ގޮތްވޭ. މިސާލަކަށް، އައްސަލާމު ޢަލައިކުމް ކިޔުމުގެ ބަދަލު އައްސާމު ޢަލައިކުމް ނުވަތަ އައްސާމު ޢަލައިކުމް. ބައެއް ފަހަރަށް މިސާލަކަށް ލުއިކޮށް ސީނު އަޑު ވެސް ބައެއް ފަހަރަށް ހަމަ އެ ކިހިނެއްތޯ ވާނެ؟ އެ ރަނގަޅު ވާނެތޯ؟ ވަރަށް މުހިންމު ސުވާލެއް ހަމަ ވަގުތު ކުޑަތަން ކުރެ. އިނގޭތޯ މި އެއް ފަހަރެއްގަ ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމްގެ އަރިހަށް ޔަހޫދީންގެ ބަޔަކު އައި. މި ޔަހޫދީންގެ ނުބައި ކަމަކީ އެމީހުން ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަށް ނުހަނު ނުރުހޭ. ދެން ޢަރަބި ބަހުގެ މި ބަހުގެ މަތިވެރިކަމުން އޭގެ ކިރިޔާސް ކަލިމައަކަށް ބަދަލެއް އައިސް މާނަ ބަދަލު. މި ޔަހޫދީން ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަށް ސަލާމް ކުރުމަށްޓަކާ އެމީހުން ކީ ޢިބާރާތަކީ އައްސާމު ޢަލައިކުމް. އިނގޭތޯ؟ ދެންމެ ޝިވާ ތި ފާހަގަކުރި ފަދައިން އަޅުގަނޑުމެން ލުއިކޮށްލާ ލާމު ނުލާ އައްސާމު ޢަލައިކުމް. އައްސާމު ޢަލައިކުމް. ވަރަށް ގިނަ. މިހާރު ގަސްތުގަ އައްސާމު ޢަލައިކުމް ކިޔުމަކީ ރަނގަޅު ގޮތެއް ނޫން. އެ އައްސާމް ނުވަތަ ސާމްގެ މާނައަކީ މަރު. އެމީހުން ޤުރުއާންގައި އެމީހުން ސިފަކުރެވިފާނީ ކަލިމަތައް ބަދަލުކުރާ ބައެއްގެ ގޮތުން. އަނެއް ޔަހޫދީން، އެހެން. ކިޔަމަންތެރިވާށޭ ވަޙީ ކުރެއްވީމަސް ﷲ ތަޢާލާގެ ކިޔަމަންތެރިކަމުގެ ލަފްޒު ޢަރަބިން އެ ބަސް އެމީހުން ބަދަލުކޮށް، އުރެދުމަށް ބަދަލުކުރި. މިތާނގައި ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ މަރު ހުއްޓޭ. އިތުރު އެކަލޭގެފާނު ދުނިޔެ ދޫކުރުމަށޭ ތިމަންނަ މިދަނީ. އެ މާނައިގަ ސަލާމް ގޮވި. އެހިނދު ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ ރިވެތި އަދަބު އަޚްލާގާ އެކުގަ އެއަށްވުރެ ފުރިހަމަ ޖަވާބެއް އެމީހުންނަށް ދެއްވި. އިނގޭތޯ؟ އެ ޖަވާބަކީ ވަޢަލައިކުމް، އަދި ތިޔަބައިމީހުންނަށްވެސް. އިނގޭތޯ؟ އަޅުގަނޑުމެން ނުޖެހޭ އަޅުގަނޑުމެންނާ ދިމާލަށް ރުޅިއައިސްގެން ގޯސް ގޮތަކަށް ވާހަކަ ދައްކާ މީހުންނަށް ހަޑިހުތުރު ބަހުން ރައްދު ދޭކަށް. އެއަށްވުރެ ފުރިހަމަ ނަމޫނާ ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ ދައްކަވާފައި. އެހެންވީމަ އެމީހުން އައިސް އިތުރު އެކަލޭގެފާނަށް މަރު ހުއްޓޭ އެފަދައިން ގްރީޓް ކުރުމުން ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ ފުރައްސާރައިގެ ގްރީޓެއް ކުރުމުން އެމީހުންނަށް އަދަބުވެތިކަމާއެކު އަދި ތިޔަބައިމީހުންނަށް ވެސް ސަލާން ކުރި ނަމަވެސް އެއީ އޭގެ ޖަވާބަކީ. އިނގޭތޯ؟ މާނައަކީ ކާފަރަކު. ކާފަރަކު ސަލާން ކުރާ ނަމަ އަޅުގަނޑުމެން ޖަވާބުގަ ބުނަން ޖެހެނީ ވަޢަލައިކުމް. އަދި ތިޔަބައިމީހުން. ވަޢަލައިކުމް އެ ހިސާބަށް ދެއްތޯ؟ އެވާގޮތަކީ ﷲ ގެ ސަލާމަތާ ރައްކާތެރިކަމާ ބަރަކާތާ ލިބުން ވަނީ މުއުމިންތަކުންނަށް. އިނގޭތޯ؟ ޚާއްޞަކޮށް އާޚިރަތުގަ. މުއުމިނުންނޭ ތި ވިދާޅުވަނީ އީމާންކަމުގެ އަހުލުވެރިން، لا إله إلا الله ކަލިމާގެ އަހުލުވެރިންނަށް ދެއްތޯ؟ ދެން އެހެންވީމަ އެނޫން ބަޔަކު އަޅުގަނޑުމެންނަށް ސަލާން ކުރިޔަސް އަޅުގަނޑުމެން އެމީހުންނަށް ރައްދު ދިނުން މަނައެއް ނޫން، ބާކީ ޖަވާބު ދިނުން މަނައެއް ނޫން، އެކަމަކު ކިޔާނެ ވާހަކަ. އަޅުގަނޑުމެން ތެރެއިން ބައެއް ބޭފުޅުން ހަމަ ކުރާ ސުވާލެއް، ބޭރު މީހަކު އެހެން ސަލާމް ގޮވައިފިއްޔާ، ހަމަ ޖަވާބު ދޭން ޖެހޭ ނޫން، ވާޖިބެއް ނޫން. ޝޭޚް ދެންމެ އަނެއް މި ޝިފާ ފާހަގަކުރަން ނުކުތާގެ ހަމަ ކޮބާތޯ އޭގަ؟ މިހާރު އަޅުމެން ތެރޭގަ އަނެއްހެން ގަސްތަކު ނޫން އަނެއްހެން ފަރުވާ ކޮންމެސް ވަރަކަށް ފަރުވާ ކުޑަކޮށްލެވެނީ ދެން ނޫނީ ވާހަކަ އެހާ ބޮޑު ކަމަކަށް ނުވަނީ. ބޮޑު ކަމަކަށް ނުވަނީ ދެން. އައްސަލާމު ޢަލައިކުމް، ވައްސަ، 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 އެހެން، ވައްސަ. މީގަ އަލީ ހަމަ އެހާ ސާފެއް ނުވާނެ އަކުރުތަކެއް ވާހަކަ. މީގަ ރަނގަޅު ގޮތަކީ ހަމަ އެ ގަސްތުގަ އެކަން ނުކުރާނަމަ ދެން ފާފަވެރިވާނެ ކަޅު ނުދަންނަވާނެ ކަމަށް އަޅުގަނޑުމެން އެބަ ޖެހޭ ދީނުގަ އޮތް މި ކަލިމަ އޭގެ ރަނގަޅު ގޮތުގަ ބޭނުން ކުރަން. އެއީ އޭގެ ޒާތުގަ ދުޢާއެއް ވެސް ވީމަ. އިނގޭތޯ؟ އަދި ހަމަ އެފަދައިން މިސާލަކަށް އަޅުގަނޑުމެން ދެންމެ ފިސްޓް ބަމްޕިންގެ ވާހަކަ ނުވަތަ އެނޫން ކަންކަމުގެ ވާހަކަ ނެރު. ބައެއް އުމުރުން ދުވަސްވީ މީހުން ސަލާން ކޮށްލާފަ ހަމްދު އަޅާ ނުވަތަ ނިއްކުރީގެ ފިރުމާ ހަދަ އިނގޭތޯ. މޭގަ އަތްލުން ނުވަތަ ހަމަ މޭގަ ނިއްކުރީގެ އަތް. މިފަދަ އިތުރު ކުރުންތަކަކީ އެއީއެއް ނޫން އަޅުގަނޑު ޢަމަލު ކުރަންވީ ގޮތެއް. ޢަމަލު ކުރަންވީ ގޮތް މިވަނީ ބަޔާން ކޮށްދެއްވާފަ. އެއީ ސަލާމަށް ފުރިހަމަޔަށް ޖަވާބެއް ދީފިނަމަ 30 ދަރުމަ ލިބޭނެ. އިނގޭތޯ؟ ޙަދީޘް ކުރަނީ. އެންމެ ފުރިހަމަ ޖަވާބަކީ ވަޢަލައިކުމުއްސަލާމް ވަރަޙްމަތުﷲި ވަބަރަކާތު. ވަޢަލައިކުމުއްސަލާމް ވެސް ފުދޭ، ވަޢަލައިކުމުއްސަލާމް ވަރަޙްމަތުﷲި ވަބަރަކާތު. އެ ފަދައިން ކިޔައިފިނަމަ އެންމެ ފުރިހަމަ ޖަވާބެއް ދެވުނީ. ދެން އެއަށްވުރެ ފުރިހަމަ ކުރުމަށްޓަކާ ޙަމްދު އެޅުން، ނިއްކުރީގަ ޖެއްސުން، މޭމަތީގަ ޖެއްސުން. ޝޭޚް، އިތުރު ސުވާލެއް ހަމަ މި އުފެދުނީ ހަމަ ތި ވިދާޅުވި އެއްޗަކުން. އިނގޭތޯ މިހާ ސަލާން ކޮށްލާ މޭގަ އަތްލުން އެއީ އޮންނަ ކަމެއް ނޫން. ނޫނޭ، އާދެ. އެއީ ރަނގަޅު ކަމެއް ނޫން އެއީ. ރަނގަޅު ކަމެއް ނޫން. އަދި އަޅުގަނޑުމެންނަށް އެބަ ފެނޭ އިނގޭތޯ ބައެއްފަހަރަށް މި ކްރިސްޓިއަންސް، ނަޞާރާ ފަދަ މީސްމީހުން އެމީހުން ބަރަކާތް ޙާޞިލް ކުރުމަށްޓަކާ މޭގަ ނިއްކުރީގަ އަދި އެމީހުންގެ ތިންކައުވަންތަކަން އެމީހުން ޓްރިނިޓީއަށް އީމާންވާނެ. އެކަން ހަމަ ރަމްޒު ކޮށްދޭ ގޮތަށް އެމީހުން އެބަ ޙަމްދު އަޅާ ހަދާ. އަޅުގަނޑުމެން އެކަންކަން ކުރުމަކީ ރަނގަޅު ކަމެއް ނޫން. ދެން ތަންކޮޅެއް ދުރުގައި ކިޔާ މީހަކު ހުއްޓާ ފެނިގެން ބައެއް މީހުން އެބަ ހަދާލާ މިހެން. މޭގަ އަތްލާ އެކަން މިހެން ކުރުން. އޭގެ މާނައަކީ ދެން އެ ލޯބި ނުވަތަ ސަލާމްގެ އިޝާރާތެއް ކަންނޭނގެ. އަޅުގަނޑަކަށް ނޭނގެ މާނަ. ރެސްޕެކްޓިވް ގޮތަކަށް މިހެން އެބަ ހަދާލާ މިހެން. އަލީ ދަންނަ ބޭކަލުން ފަތުވާ ދެއްވާ ވަނީ އަނެއް ސަލާމްގެ އިބާރާތް ނުކިޔާ އަނެއް އިޝާރާތް ކުރުމަކީ ރަނގަޅު ގޮތެއް ނޫނޭ. އެކަމް އަޑު ނީވޭ ހިސާބުގަ ހުންނަ މީހާޔަށް ސަލާމްގެ އިބާރާތް އަޅުގަނޑުމެން ކިޔާފަ އިޝާރާތް ކޮށްލުމަކީ ހުއްދަ ކަމެކޭ. އިނގޭތޯ؟ އެހެންވީމަ އަޅުގަނޑުމެން ބޯ ތިރިކޮށްލުން ނުވަތަ މިހެން ހަދާ ތިރިކޮށްލާ ސަލާމްގެ އިބާރާތް ނުކިޔާ ނަމަ އެއީ ގޯހެއް. އެކަމަކު އެހެނެއް ނޫން، ދުރުގަ ހުރި މީހާ އިޝާރާތް ކޮށްލާ އަޅުގަނޑުމެން ސަލާމް ކުރާކަށް އޭނަ އިނގިގެންދާނެ އިބާރާތް ކިޔަމުން ދާއިރުގަ. އެގޮތަށް ކިޔުމަކީ ދީނީ ގޮތުން މަނާ ކަމެއް ނޫން. ޝުކުރަން އިނގޭތޯ. އަޅުމެންނަށް މި ވަރަށް ގިނަ މައުލޫމާތުތަކެއް ތި ދެއްވީ. ޝިފާ، އަޅުމެންނަށް މި ސަލާން ކުރުމާ ގުޅޭ ގޮތުން ދެން އަރާފަހުރި ވަރަށް ގިނަ އޮޅުންތައް ފިލައިގެން ﷲ ރަޙްމަތުން މި ދިޔަ އިނގޭތޯ. އަޅުމެންގެ ބެލުންތެރިން ވެސް ހަމަ އިންޝާﷲ އަޅުގަނޑު ޔަގީން ކުރެވޭ ގޮތުގަ މި މައުޟޫގެ ދެން ހަމަ ވަރަށް ގިނަގުނަ މައުލޫމާތުތަކެއް ލިބިގެން މިދިޔަ. ހަމަ ވަރަށް ގިނަ ކަންތައްތަކެއް އަޅުމެންގެ މުޖްތަމަޢުގަ ހުރި ކަންތަކާ ގޮތުން ވާހަކަ ދެކެވުނު އިނގޭތޯ. މާޝާﷲ، ވަރަށް ބޮޑަށް އުފާވެއްޖެ އިނގޭތޯ. އިންޝާﷲ މިއަންނަ ހަފްތާގަ އަނެއްކާވެސް ބައްދަލުކޮށްލުމަށް ވަކިވެދާނަން އިނގޭތޯ. ޝުކުރަން، ޖަޒާކުމުﷲ ޚައިރަން. އަދި އިންޝާﷲ މިއަންނަ ހަފްތާގެ ހުކުރު ދުވަހުގެ މެންދުރުފަހު 29 މިނެޓުގެ މުޅިން އާ ޕްރޮގްރާމެއް ގެނެސްދިނުމަށްޓަކާ ބައްދަލުކޮށްލާނަން. ހުރިހާ ބޭފުޅުންނަށް ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ. ޖަޒާކުމުﷲ ޚައިރަން. އައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތުހު.